เรื่องดูถูก คนที่ถูกกล่าวตู่ใส่ร้ายดูถูก เหยียดหยามนะ แต่คนที่มีธรรมะเป็นที่พึ่ง นั่นแหละเป็นเหตุแห่งการให้เกิดปัญญาเด้อ บ่ต้องไปน้อยใจอิหยัง คนที่มีธรรมะสิเอาธรรมะเข้ามาพิจารณาตัวเอง แต่ว่าการถูกรังแกเอาเปรียบ รังแกทางร่างกายก็ช่าง เป็นเหตุเป็นปัจจัยให้คนผู้นั้นที่มีธรรมเป็นที่พึ่ง ฝึกฝนตนเอง สร้างกำลังกายแห่งตนเอง แล้วก็สร้างกำลังใจแห่งตนเอง กายก็เข้มแข็ง ใจก็เข้มแข็ง นี่แหละจึงว่าเป็นเหตุแห่งการเกิดกำลังเด้อ บ่แม่นไปอ่อนแอท้อแท้ท้อถอย เขารังแก ไปโทษแต่โชคชะตาหยังนั่นนั่นนี่นี่ ไปในทางที่ผิดนะ บ่ต้องไปนั่นดอก เขารังแก หรือว่ารังแกเบียดเบียนทางร่างกาย ตบตีหยังก็แล้วแต่ ฝึกตนเอง สร้างกำลังตนเอง ออกกำลังกายมันแข็งแรง เล่นกล้าม จักบ่ล่ะ ว่าจะตีปากมันคืน จักบ่ จั่งซั้นตั๊ว เฮาเป็นคนปฏิบัติธรรม เฮาบ่รังแกเบียดเบียนทำลายผู้ใด แต่ว่าเฮาก็บ่ให้บุคคลผู้ใดมาทำลายเฮาคือกัน เข้าใจบ่ล่ะ มันต้องสิ่งนี้มี สิ่งนี้จึงมี สิ่งนี้ควร สิ่งนี้จึงควรเด้ บ่แม่นว่าสิยอมไปเสียทุกอย่าง เข้าใจบ่ล่ะ แต่ว่าที่สำคัญคือ เราจะไม่ถือเอาความแพ้ หรือความชนะกับท่านผู้ใด เป็นการปกป้องจากความอยุติธรรม ดีบ่ดีเป็นเครื่องนำนั่น ให้บุคคลที่ทำลายเบียดเบียนรังแกเฮา ดูถูกกล่าวตู่ใส่ร้าย ข่มเหง หยังก็แล้วแต่ อาจจะได้รสแห่งธรรมจากเฮาก็ได้ ที่สำคัญคือเฮาวางจิตเป็นกลางให้เป็น ไม่ถือเอาความแพ้ ไม่ถือเอาความชนะเด้อ ถ้าแพ้ก็ โอ้ย โทษตัวเอง เกิดมาจนเนาะกู เกิดมาบ่มีปัญญาเนาะกู อ่อนแอแบบนั้นแบบนี้ บ่ต้องไปโทษอิหยังเลย เอาธรรมะเป็นที่พึ่ง พุทธเจ้าสอนไว้เบิดทุกอย่างเด้ แม้แต่การรบเพิ่นก็สอน เพิ่นทั้งบ่ได้รบเพื่อเอาชนะเด้ ปกป้อง คุ้มครอง ไม่ถือเอาความแพ้ ไม่ถือเอาความชนะ อย่าใส่จิตเจตนา ถ้ามีการฆ่าจะทำอย่างไร ให้เธอจงวางจิตเป็นกลาง พุ้นเด้ มันบ่ธรรมดาเด้ เราทำเพื่อปกป้อง เราไม่ได้ทำเพื่อเอาชนะ นี่มันลึกซึ้งคือหยังเด้ คำสอนเพิ่นแหม มันลึกซึ้ง มันละเอียด ฆ่าคนบ่มีเจตนากับฆ่าคนบ่มีอารมณ์เนี่ย มันเฮ็ดได้ยากเด้เนาะ ธรรมดา ก็เขาเป็นทหาร จักว่าล่ะ ในพวกทหารมาอั่น ขอคำปรึกษาว่าสิวางใจแบบใดแหม ก็จั่งซั้นตั๊ว เว้าตัวอย่างอิหยังคือหลวงปู่องค์หนึ่งเพิ่นก็เคยเป็นทหารพม่า บ่ได้ไปรบกับไผดอก เป็นฝ่ายการครัวเนาะ แต่ว่าเขาถืกเขาฆ่าตาย ไปเกิดสวรรค์ นั่น เบิ่งดูนั่นธรรมดาบ่ แทนที่สิอาฆาตแม่นบ่ ถือเอาความแพ้ ถือเอาความชนะ หรืออาฆาตบาดหมางซึ่งกันและกัน เพิ่นวางจิตของเพิ่นเป็น ไปเกิดสวรรค์เสย ต่อมาก็ไปเกิดเมืองลาว ต่อมาก็มาได้บูรณะ หรือว่าบูชาพระธาตุนี่แหละ ต่อมาก็มาได้เกิดเป็นลูกศิษย์หลวงปู่มั่น บรรลุอรหันต์แล้วเด้ล่ะเนาะ จั่งซั้นแล้ว นั่นแหละ เฮาเป็นผู้ปฏิบัติธรรม เฮารู้อันใดผิด อันใดถูก อันใดควร อันใดบ่ควร เฮาก็บ่ไปรังแกเบียดเบียน ทำลายเบียดเบียนผู้ใดเสียชีวิตและทรัพย์สินดอก ถ้าว่าถึงที่สุดคือตลอดทั้งคนและสัตว์พร้อม แต่ว่าถ้าเฮายังวางบ่ถึงที่สุดได้ เฮ็ดได้มั่งบ่ได้มั่ง ก็เอาเฉพาะคนซะก่อน หรือสัตว์ที่มีเจ้าของ หรือหยังก็ว่าไป เป็นการเลี้ยงชีพเด้อ เฮาก็บ่ยอมให้ผู้ใดมารังแกเบียดเบียนเฮาคือกันนั่นแหละ นั่นแหละ อย่าเมตตาแบบโง่ๆ เพราะว่าความเมตตาบางครั้ง บางอย่างกับบางคน ความเมตตานั้นที่เฮาให้ความสนับสนุนกับเขา เขาอาจจะไปทำร้ายผู้อื่นได้มากยิ่งกว่า หรือนำย้อนกลับมาทำร้ายเรา นั่นแหละ ให้เบิ่ง บ่แม่นว่าสิแม่นหยังก็เมตตาโง่ๆดอก แต่ว่าเฮาให้โอกาส แล้วควรว่าให้พยายามที่ทำความเข้าใจให้ดี ในธรรมะนี่เพิ่นสอนไว้เบิดแล้วเด้ แต่หลายคนที่ถูกเขาเหยียดหยามดูถูกเนาะ เขาดูถูกว่าปึกบ่ เรียนหนังสือบ่เก่ง ทุกข์ยากลำบาก บ่มีปัญญาบ่ อย่าน้อยใจ ศึกษาธรรมะเลย พุทธเจ้าสั่งสอนแสดงไว้เบิดเลย เหตุแห่งความเกิดปัญญา จากการ ดูถูกกล่าวตู่ การใส่ร้าย การถูกเบียดเบียนหลายๆ อย่าง แล้วก็แม้กระทั่งในทางการทำลายทางร่างกาย เบียดเบียนทางร่างกายเฮา อย่าไปท้อแท้มัน ออกกำลังกายดีๆ เล่นกล้ามใหญ่ๆ แข็งแรง ตีปากมันเลย จักบ่ล่ะ ถีบแม่งโลด บ่ซั้นสิว่าบ่ อันใดที่บ่เป็นประโยชน์ อันใดที่บ่เป็นประโยชน์โดยสาธารณะและกุศล อย่าสนใจ มันบ่บาปดอก เฮาทำเพื่อปกป้อง แต่ว่าเราไม่ได้ทำเพื่อรังแกหรือข่มเหง เพื่อเอาชนะ ไม่ได้ถือเอาความแพ้หรือความชนะ แต่เราทำเพื่อปกป้องในความอยุติธรรมเด้อ นี่ บ่แม่นว่าสิยอมเขาเบิดซุอย่างเด้ หลายๆ อย่างที่เฮาคิดนึกในอดีตกาลผ่านมาจังซี้นะ คือเขาฆ่าทำลายเมืองนาลันทาจังซี้ ภิกษุทั้งหลายเหล่านั้นก็นั่งสมาธิ เขาตัดคออยู่ซื่อๆ ก็มี บ่สู้นะ หลายๆ อย่างนั่นแหละ ถ้าเฮาศึกษาแล้วมันสินำออกมาเว้าเป็นภาษานี่ยากอยู่ดอก ถ้าเฮาศึกษาดีๆ ลึกซึ้งเข้าไป เห็นเหตุ เห็นปัจจัย เห็นหลายๆ อย่างในหั้นแหละ แล้วจั่งว่าเฮาบ่ได้ว่าเมตตาน่ะ อย่าไปเมตตาแบบโง่ๆ เพราะความเมตตา เพราะความโง่ของตัวของเองอาจจะทำให้คนที่ทำลายผู้อื่นเกิดก่อกำลัง ต้องเบิ่งเหตุเบิ่งปัจจัยมัน เบิ่งเหตุว่าคนผู้นี้เป็นใดเป็นแบบใด ก็เบิ่งให้มันถูกให้มันเป็นนั่นละ เฮาใส่ใจธรรมะ ก็คือเฮาใส่ใจตัวเอง อยากได้ความรู้ก็ไปฟังเอาซะก่อน แล้วก็อ่านเอาในพระไตรปิฎกซะก่อนตั๊ว แต่ว่าอยากได้ความจริงก็จั่งน้อมนำเข้ามาหาตัวเอง คือจั่งเฮาแสดงออกไปเรื่องว่า คนปฏิบัติธรรมเฮาก็บ่ไปทำลายเบียดเบียนผู้ใดดอกเนี่ย แล้วเฮาก็บ่ยอมให้ผู้ใดมาเบียดเบียนทำลายเฮาคือกัน จั่งซี้ เฮาก็ไปศึกษาเบิ่ง ศึกษาจริงหรือบ่จริงบัดนี้ แล้วการไม่ถือเอาความแพ้ ไม่ถือเอาความชนะนี่ วางจิตแบบใด วางใจแบบใด หรืออย่างที่ว่า คนที่ถูกรังแกข่มเหงทางร่างกาย เห็นจ่อยผอมกะล่องก่องแก่ง หรือเป็นคนทุกข์คนยาก หรือว่านั่นนี่ บ่ต้องไปน้อยใจตัวเอง ออกกำลังกาย เฮ็ดสร้างภูมิต้านทานของ ให้มันแข็งแรง สำคัญที่ใจ ใจมันสู้ซุอย่าง แล้วบำรุงร่างกายตัวเองให้ดี อย่าเล่น อย่ากิน อย่าเที่ยว อย่าอันนั้นอันนี้ เพื่อไว้ปกป้องตัวของเองนั่นแหละ บ่แม่นหยัง บ่ได้เอาเพื่อชนะดอกนะ แต่ว่าก็บ่ได้ถือเอาความแพ้ แต่ว่าเฮ็ดเพื่อปกป้อง การถูกดูถูกทางปัญญาก็คือกัน อันนั้นอันนี้ ดูถูกข่ม ว่าเฮาเป็นคนบ่มีปัญญาจั่งซั้นจั่งซี้ ศึกษาธรรมะ ทะลุเบิด จักบ่ล่ะ รู้แจ้งเบิด ถ้าได้ศึกษาธรรมะ เพราะว่าธรรมะ คำสอนพุทธเจ้านี่สามารถแก้ได้ทุกอย่าง แก้ได้เบิดทุกอย่างก็แล้วกัน แม้แต่ปัญหาของการเกิด เวียนว่ายตายเกิด เพิ่นก็ยังแก้ว่า เมื่อมีการเกิดก็ต้องมีการบ่เกิดได้คือกัน มันสิธรรมดา มันเป็นเหตุมาจากไส เหตุมันมาจากไส มันจั่งเวียนว่ายตายเกิดเนี่ย เพิ่นก็ยังหาวิธี อ๋อ มันมาจากจิต เนี่ย เพิ่นก็จะต้องดับจิต มันจั่งบ่เกิด ขนาดนั้นเด้ และจั่งว่าปัญหา ไอ้ธรรมะนี่สามารถแก้ได้เบิดทุกอย่าง เฮ็ดให้เฮาเข้าใจอิหยังหลายๆ อย่างได้นั่นแหละ แล้วก็เฮาก็สิทำตัวถูก ทำตัวถูก ผู้ใดศึกษาธรรมะ ที่จริงมันบ่ได้ยากเด้ ถ้าเฮาเข้าใจคำว่ามรรคมีองค์แปด บ่ต้องปฏิบัติเคร่งเครียดอิหยังก็ได้ เข้าใจคำว่าสัมมาทิฏฐิตัวเดียวนี่ เป็นผู้เห็นถูกต้องตามความเป็นจริง นี่ เห็นถูกต้องตามความเป็นจริง เห็นแบบใด เห็นว่าเฮ็ดกรรมอิหยังก็ซ่าง ต้องย้อนกลับคืนมาถูกเฮาคือเก่า ไม่ว่าดีไม่ว่าเลวเนี่ย ไปฆ่าเขา เขาก็ฆ่าเฮา ไปลักเขา เขาก็ลักเฮา ไปตั๋วเขา เขาก็ตั๋วเฮา ถ้าเห็นตามความเป็นจริงว่ามันเป็นแบบนี้ แม้กระทั่ง เอาง่ายๆ คือเฮาไปลักของเขา ลักเกิบเขาน่ะ เวลาเฮาสิมาใส่นี่ เฮาก็ยังเหลียวพุ้นเหลียวพี้อยู่เด้ ขนาดอยู่ในเฮือนเจ้าของไปลักมาแล้วนี่ มาใส่นี่ ส่องพุ้นส่องพี้ นี่คือเห็นตามความเป็นจริงแบบนี้ ทุกสิ่งทุกอย่างที่เฮากระทำลงไปย้อนคืนหาเฮาเบิดเนาะเนี่ย เห็นตามความจริงว่าสิ่งทั้งหลายทั้งปวง บ่ว่าสัตว์ บ่ว่าคน ปู่ย่าตายาย พ่อแม่ ลูกหลานเฮาก็ตาม เกิดมาเท่าใดก็ตายเท่านั้น คนที่เกิดแล้วบ่ตายบ่มีจักคนนะ นี่ก็เอิ้นว่าสัมมาทิฏฐิ จักบ่ล่ะ ถ้ามันสัมมาทิฏฐิแล้วมันก็สัมมาสังกัปโป ความดำริ ดำริคือการแสดงความเห็นขึ้นในขณะที่เห็นนั่นแหละ ในปัจจุบัน ในปัจจุบัน ตาเห็นดอกไม้ดอกบัว คิดไปทางสวยงามก็ เอาไปบูชาพระดีกว่าเว้ย เอาไปเฮ็ดนั่นนี่นี่ดีกว่าเว้ย มันก็คิดไปจั่งซั้น ได้ยินได้ฟังเรื่องราวใดก็ซ่าง เป็นเรื่องร้าย ปรับมาเป็นเรื่องดี เป็นเรื่องดี เฮ็ดดียิ่งกว่าเก่าอีกจั่งซี้ เมื่อมีความเห็นถูกต้องตัวเดียวแล้ว ตัวทั้งอันอื่นๆ ก็เดินตามสัมมาทิฏฐิเองดอก นั่นแหละ ถ้าใจของเฮาอยู่เฉพาะ บัดหมู่ภิกษุนักบวชนะ เฮ็ดเฉพาะตามพระวินัยนี่แหม มันก็บรรลุเองดอก บ่หาแต่ไปคุมอิหยังมันก็ได้ดอก เพราะความคิดมันบ่ไปอยากได้หยังนะ มาอ่านเบิ่งดีๆ เด้อ พระวินัยนั่นน่ะ บ่มีแนวเป็นตาอยากได้หยังจักอย่างเด้ เฮ็ดไปตามนั่นแหละ นั่นแหละ บ่ได้ไปเข้มข้นอิหยังมากมายก็ได้ดอก เฮ็ดไป รักษาศีลข้อพระวินัยไป เบิ่งจิตใจของเจ้าของอยู่เรื่อย อยู่เรื่อย มันสิไปไสวะ นั่นแล้ว เป็นการบำเพ็ญตั๊ว เอาพระวินัยเทียบกับใจ คือความคิดเจ้าของ พระวินัยเทียบไป เทียบมา เทียบมา เทียบไป มันก็ค่อยสลัดออก สลัดออก มันค่อยออกเอาเองตั๊ว แต่ว่าก็ยังว่า ทุกว่าอยากเร่งตัวเอง เร่งเคร่งเข้ามาในอานาปานสติ จับลมหายใจให้ได้ บ่ผิดเด้ที่เพิ่นกล่าวเอาไว้ อยากเห็นผลเร็ว เร่งเอาภายใน 7 มื้อ บ่แม่นว่า 7 มื้อเฮ็ดสะเลเปปะเด้ อย่าลืมเด้อ สติรู้อยู่ในลมหายใจเข้าออกตลอด 7 มื้อ จักสันตติบ่ ต่อเนื่อง อย่างต่อเนื่องไม่ขาดไม่เว้นเด้ เฮ็ดไป เฮ็ดไปในชั่วโมงหนึ่ง เผลอแป๊บไปทางใหม่ เผลอออกจากลมหายใจ กลับมานับหนึ่งใหม่เด้อ เฮ็ดไปได้ 6 มื้อแล้ว เหลืออีกวินาทีหนึ่ง สิเต็ม 7 มื้อ จึงเผลอแป๊บ มันมานับหนึ่งใหม่อีก นับหนึ่งใหม่ เริ่มต้นใหม่ เป็นวันที่ 1 ใหม่ เข้าใจบ่ล่ะ นี่แหละที่เพิ่นว่าจะ 7 วัน 7 เดือน 7 ปี ยังยิ่งยวดนะ พวกบรรลุเร็วนี่ เอาอยู่ในหั่นตั๊ว 7 มื้อ ถ้ามันสิตาย ถ้ามันสิทุกข์ มันทุกข์เพื่อบ่มาเกิดอีก ทุกข์เพื่อสบาย มันเป็นตาเฮ็ดอยู่เด้เนาะ เร่งเอาแบบนี้แหละ เฮ็ดมาบ่แฮงแล้วเด้ แต่ว่าบ่ได้หยังดอก เฮ็ดมาบ่แฮงแล้ว เฮ็ดมาอยู่เป็นเท่าใดเดือนเด้อ บ่ได้แม่นง่ายเด้อพวกเจ้าเอ๋ย ที่มากุมเอาเฮ็ดเอาเลยนี่ บ่กินข้าว บ่กินน้ำ แต่ว่าอันบางทีก็ไปห้องน้ำไปอยู่ มองหังว่าแม่นห้องน้ำแบบนี้ดอก มันอยู่ป่า มันอยู่ผู้เดียว ปวดหม่องใดก็นำแมง แต่ว่าบ่ออกจากลมหายใจ รู้จักบ่ล่ะ บ่มีสติเผลอออกจากลมหายใจแม้แต่เพียงนิดนึง แต่ทีแรกก็สะเปะสะปะอยู่ใน 4-5 เดือนนั่นนะ โอ้ บ่แม่นของง่ายปานใด แต่ว่าก็แม่นของยาก บ่ยากแล้วก็บ่ง่าย บัดนี้นับเริ่มมาจาก 7 มื้อ ต่อเนื่องเลย บ่ขาดจักเทื่อเลย บ่หลับบ่นอนพร้อมเด้ ขนาดนั้นเด้ บ่หลับบ่นอน บ่มีผู้ใดคุมไผ เฮาเฮ็ดเอาเอง เฮาคุมเฮาเอาเอง ต่อเนื่องอยู่หั่น มีหยังเกิดขึ้นก็ช่าง บ่หนีออกจากลมเลย เนี่ย สติมันต่อเนื่องบัดนี้ มันเกิดกำลังกล้าของมันเองดอก ทีแรกก็ล้มสะเปะสะปะอยู่ 4-5 เดือนนั่นแหละ เฮ็ดบ่ได้ ใน 4-5 เดือนนึง บางทีก็ได้คือจั่งมันสิเต็มแล้วนี่ เผลอไปคิดแนวใหม่ปั๊บ หรือบางทีเกิดนิมิตวาบมา ไปคิดนำนิมิตปั๊บ นั่น พ่ายแพ้เสียทีมันแล้ว เสียทีความคิดเจ้าของนั่นแหละ บ่แม่นหยังเด้ เอาใหม่ เริ่มนับหนึ่งใหม่ จั่งซี้ บางทีเป็นพระพุทธเจ้าเสด็จมาก็ว่าเด้ เอาแล้ว ไปนั่งคุกเข่าแล้ว พระเจ้าข้าแล้ว โอ้ย เสร็จละกูนี่ นับหนึ่งใหม่อีก นิมิตต่างๆ เกิดขึ้น นี่แหละของหลอก ของล่อ ของลวงทั้งเบิดเด้ นับหนึ่งใหม่ คราวเดียวแสงวาบมา ฮึ นับหนึ่งใหม่เด้นั่นน่ะ อย่าคิดเด้ อันฮึนั่นน่ะ จักว่าล่ะ แล้วมันต้องฝึกฝนตนเอง จนว่ามันแน่นิ่ง มันเกิดหยังขึ้นก็ช่าง กูสิอยู่ในลมหายใจอย่างเดียวเด้บาดนี้ พุ้นละขนาดนั้นแหละ จนว่าต่อเนื่องกันเอง ว่าแต่ต่อเนื่องกันเองใน 7 มื้อ มันต่อไปอีก ได้ฮอด 15-16 มื้อ มันต่อเอาเองบาดนี้ มันเป็นของมันเอง อันตอนนั้นคือมันเป็นเอง เฮามีหน้าที่รู้กับมันเป็นเองซื่อๆ ตอนคุมๆ อยู่นั่นน่ะ คุมๆ ตัวเอง สตินี่บ่ขาด จนถึงขั้นว่า เอ้า เบิ่งกันน่ะ มึงสิตายแม่งตายมึงกันน่ะ กูไปลงนั่งอยู่หน้าผาเบิ่งกันน่ะ พุ้นเด้ มัน 4-5 เดือนแล้วเด้ อันที่ว่าเผลอหน่อยๆ ได้ 5 มื้อต่อเนื่องกัน เผลอไปคิดนำแสงวาบ เผลอไปคิดนำเสียง เผลอไปคิดนำคนดังไฟอยู่ป่าไกลๆ อยู่ ย่างไปนำเขา ย่างไปจั่งใดก็บ่ทัน บัดสิมารู้ อ้าว กูเผลอแล้วนะ กลับมานับหนึ่งใหม่ เฮ็ดอยู่จั่งซั้น สับไปสับมา จนถึง เอ้า มึงกันน่ะ ได้ 5-6 เดือน ก็ตั้งบ่ได้ ตั้งบ่ได้อย่างเดียว โส บัดนี้ จักว่าโส เอ้า ตาย มึงตายลงนี่โลด แม่นหยังเกิดขึ้นก็ซ่าง โอ้ จักรวาลแกกออกกว้าง บ่สนใจว่าสิเบิ่งมัน เห็นอยู่ ได้ยินอยู่ หลายๆ อย่างที่เกิดขึ้น แต่ว่าบ่คิดออกไปกับมัน อยู่กับลมอย่างเดียว อยู่ไปจั่งซั้น จนว่ามันต่อไปเอาเอง บัดนี้เฮามีหน้าที่รู้ของมันเอาเองเด้ บัดนี้ต่อไปได้ 15 16 มื้อ อันนั้นเป็นเอาเอง หลังจากนั้นเป็นเอาเองเลย อยากออกก็บ่แม่น บ่อยากออกก็บ่แม่น คือมันบ่มีความคิด แต่ว่ามันเห็นไปเบิดนั่นแหละ อันใดอันใดที่มันเกิดปรากฏการณ์ขึ้นมา เกิดปรากฏการณ์ขึ้นมาต่างๆ บ่คิดนำมันเลย หังเห็นอยู่ หังได้ยินอยู่ หังได้กลิ่นอยู่ สัมผัสรู้สึกทางกายก็รู้สึกอยู่ หังบ่คิด มีลมอย่างเดียวเลย นั่นแหละ จากนั้นมามันดูด มันเป็นเอาเอง บัดนี้ มีหน้าที่รู้ของมันเอาเอง มันหยังเกิดขึ้นก็ซ่าง ก็ฮู้จักอยู่ อันนั้น อันนี้ อันนี้ อันนั้น บ่สนใจ อันนี้มันสรุปมาเว้าเด้ แต่ว่าตอนมันเป็นอีหลี มันจืดสนิทคือหยังนี่เด้ มันบ่คิดน่ะนะ จั่งสิว่าจั่งใด ยิ่งเว้ากับยายนวลประสาท เว้าบ่รู้เรื่อง มันก็เลย เจ้าเคยเห็นไฮบ่ยายนวล เจ้าอยากเป็นแบบนั้นล่ะ เฝ้ากองเงินเอาวะ เฝ้ากองเงิน เฝ้าสวนปาล์ม ติดอยู่ในฮั้ว แม่นบ่ล่ะ เฝ้าเบิ่งญาติพี่น้องเจ้านั่นน่ะ โอ้ มันเฮ็ดหยัง ไต่ง่อมๆ ง่อมอยู่หั่นเนาะ มันอายุ 7 มื้อ ตายไป เกิดตาย เกิดตาย เกิด ถ้าตั้งแต่ศูนย์ให้เขาลงนรกซ้ำ จักยามใดบุบาดนี่เนาะ มาทำวัตรเด้อ ได้รับปากแล้วมาเด้ บ่ซั้นเขาสิลงไปเอาอันขวานใหญ่ฟันหัวเจ้าอยู่ในนรก เบิ่งกันนะ บอกคักปานนี้แล้วยังบ่รู้เรื่อง สิไปแย่งเอาจากนายนิรบาลมา สู กูสิสับหัวเอาเองดอก ก็กูสูนคักว่า เนาะ เด้อ เอา พอ วิธีระงับเวทนาทางกาย วิธีระงับเวทนาทางกาย ถ้าคนบ่ทันได้เป็น ก็บ่ทันได้เข้าใจดอก ระงับเวทนาทางกายคือการเข้าสู่ฌานสี่ ฌานสี่นี่มันสิตัดความรู้สึกรับรู้ทั้งเบิดออกจากร่างกายได้เลย เรียกว่าจิตอยู่ส่วนจิต แต่ว่ารู้อยู่ในความว่างแบบบ่มีอิหยังอีก แต่ว่ามีตัวตนในตนในหั่นแหละ ว่างแบบนั้น อันนั้น ว่าง ฮู้อยู่ว่าว่าง ว่างกว้าง คือจั่งเฮาอยู่ในอากาศโล่งๆ โล่งไปเบิดนั่นแหละ คือมันตัดออกแล้วจากความรู้สึกทางกาย บ่ได้รับรู้รสกลิ่นเสียงอิหยังกับทางกายอีกแล้ว นั่นคือวิธีระงับหรือความรู้สึกอันเจ็บปวดอิหยังก็แล้วแต่เถอะ ผู้บ่ทันได้เป็นก็บ่ทันได้เข้าใจตัวนี้ดอก แต่บัดนี้ถ้าเฮาทันได้เฮ็ดเป็น เฮาก็อยู่แค่ว่าการทรงโดยปฐมฌาน ทุติยะ ตติยะนี่เอง มันก็ระงับได้ตามลำดับมันนั่นแหละ ระงับได้ตามลำดับมัน แต่ว่าสิ่งที่ลึกกว่านั้นคือความรู้สึกทางใจต่างหาก ความรู้สึกทางกายนั่น ถ้าสิเปรียบเทียบจริงๆ แล้วบ่อาจสามารถระงับได้จักอย่าง ได้แต่ตอนมันเข้าฌานสี่เท่านั้นแหละ ได้แต่ตอนมันตัดความรู้สึกทางร่างกายเท่านั้น จิตอยู่แต่จิต นี่เรียกว่าเจโตวิมุตติ หลุดพ้นทางจิต จิตบ่รับรู้ บ่รับความรู้สึกอิหยังอีก บ่ประกอบไปด้วยเวทนา สัญญา สังขาร วิญญาณ อิหยังบ่มีหยังอีก มีแต่รู้อยู่กับความว่าง นี่มันก็ขาดได้เท่านั้น บัดนี้เฮาสิมาเปรียบเทียบพอให้เข้าใจได้ง่ายๆ คือเฮานอนหลับ นอนหลับแบบบ่ฝัน อิ่มอยู่ตลอด นั่นคือระงับเวทนา คนนอนหลับมันก็ตัดเบิดแล้วเด้ล่ะ ตัดความรู้สึกทางการรับรู้ ตา หู จมูก ลิ้น กาย บ่ได้รับรู้ความรู้สึกอิหยังแล้ว หลับสนิทเลย อันนั้นก็คือกัน แต่ว่าอันนั้นมันทั้งเป็นผู้มีสติอยู่ สติรู้อยู่ในความว่าง มันบ่มีดอกความรู้สึกทางกาย เรียกว่าบ่ต่างกันดอกกับการนอนหลับนะ บ่ต่างกัน วิธีระงับเวทนาอันขาดออกเลย คือการเข้าฌานสี่ เลยเปรียบเทียบว่ามันคือนอนหลับ เป็นจั่งซั้น แต่ว่าเฮานั่นอาศัยการทรงฌานด้วยอานาปานสติ ลมหายใจเข้าออก เห็นความสงบในระหว่างขั้นต้น ขั้นกลาง ขั้นสูงสุดก็อยู่ในฌานสามนั่นแหละ ถ้าวางจิตเป็นแล้ว บ่ว่าแต่หาสูงสุดว่าตรงนั้นก็ได้บัดนี้ เอาแค่ต้นก็ได้แล้ว แค่รู้ความเกิดดับ รู้ความบ่เที่ยงแท้แน่นอน ให้รู้หยังเอา เป็นตารู้ให้เร็วที่สุด อันอื่นๆ มันยังรู้ช้าอยู่เด้ เห็นคนเกิด เห็นคนตาย ผู้ใดเกิดมาตาย อันนี้เขาเกิดแล้ว จักยามใดเขาสิตาย แต่ว่าสรุปลงว่าตายได้อยู่ แต่ว่าอยากให้รู้โดยเร็วที่สุดคือเห็นความคิด ความคิดเจ้าของนี่เกิดดับ เกิดดับ เกิดดับ นี่ ให้เห็นตัวนี้เด้ ให้เอาตัวนี้เด้ ให้เห็นตัวนี้ เฮาก็เลยอาศัยทำความสงบ เพื่อให้เห็นความบ่สงบ เมื่อเห็นความบ่สงบแล้วก็เพื่อให้ละความบ่สงบ เฮ็ดละความคิดที่เจ้าของกำลังคิดปรุงไปพุ้นไปพี้ ละโดยการบ่นึกคิดปรุงแต่งต่อ และต้องอาศัยความสงบในเบื้องต้นพื้นฐานซะก่อน คือเอาความรู้สึกของเฮาเองมาอยู่กับลมหายใจเข้า หายใจออก แล้วเฮาสิเห็นจิต บัดนี้เห็นหยัง เห็นมันคิดไปเรื่องนั้น เรื่องนี้ เรื่องนี้ เรื่องนั้น ถ้าเฮาเข้าใจคำว่า รู้อนิจจสัญญา แม้เพียงชั่วขณะหนึ่ง นั่นแหละ เฮาสิเริ่ม เฮาสิ อานิสงส์ใหญ่ อานิสงส์มาก ก็สิเกิดขึ้นในขณะว่าสิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา นี่ยังว่าภายนอก บัดนี้ว่าภายในคือความคิดของเฮาเอง โอ้ย บ่แม่นว่ามันสิคิดแช่อยู่แต่ในอย่างเดียวเด้ คิดเรื่องนี้ปั๊บ ไปคิดเรื่องนี้ปั๊บ คิดถึงคน คนฮักคนซังนะ ก็ไปคิดถึงหมา นั่น เกิดดับจากเรื่องคนฮักคนซัง เกิดดับจากหมา เกิดดับจากบ้าน เกิดดับจากต้นไม้ เกิดดับจากเรือกสวนไร่นา เกิดดับจากเรื่องราวต่างๆ ถ้าเฮาเห็นตัวนี้รู้ทันเขา ทันเขา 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 เฮาก็เลยอาศัยความสงบแหละ ไปรู้ความบ่สงบ และอาศัยความบ่สงบนั่นแหละ เพื่อให้เกิดการรู้เท่าทัน สงบจากการคิดปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น อันเป็นสัญญาอารมณ์ความรู้สึกที่เคยมีมาก่อน ที่เคยเป็นมาก่อน ถ้าเฮารู้เท่าทัน จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ผู้แสวงหา จิตเป็นผู้สร้างอารมณ์ความรู้สึกได้เนี่ย ก็เลยว่ามาละเหตุมันโลด คือความคิดนี่เอง เหตุ สัตว์ทั้งหลายก็เกิดเพราะความคิด เกิดเพราะว่าจิตตัวเดียวนั่นแหละ หลักธรรมทั้งเบิดจึงมารวมลงที่หลักจิต จิตธรรมดามันกะ ถ้าสิเปรียบเทียบแล้ว เพราะว่าความบ่รู้ของเฮาถูกคลุมไว้ ความบ่รู้คือความอยากได้ อยากดี อยากมี อยากเป็น เป็นสัญญา เป็นอารมณ์ เพราะว่าความบ่รู้ นั่นแหละ จึงว่าความบ่รู้ในความอยาก อยากหยังล่ะ ก็อยากมีความสุข จึงบอกว่าทุกคนมันปรารถนาสุขนั่นแหละ ทุกข์มันจึงติดตามมาตลอด ถ้าบ่ปรารถนาสุขแล้ว ทุกข์ก็ติดตามบ่ได้ เพราะสุขกับทุกข์มันเป็นของก้อนเดียวกัน คือเปรียบดุจดังว่าก้อนหินกลมๆ เนี่ย สุขเฮาเบิ่งแต่เพียงภายนอก แต่ว่าทุกข์ซ่อนอยู่ในภายใน ในเนื้อในของหินอันนั้นแหละ นั่นแหละ จั่งว่าให้มันรู้เท่าทันความคิด บาดนี้ รู้ให้มันทันก็แล้วกัน ก็เลยต้องอาศัยความสงบ สงบ ตัวนี้เฮาบ่แม่นสงบแบบลึกเด้ สงบพอประมาณนี่แหละ โดยการอยู่กับลมหายใจเข้า หายใจออก หายใจเข้า หายใจออก ถ้าเฮามีความรู้สึกเพียงในกายแล้ว บางทีมันเจ็บนั่นปวดนี่ ถ้าบ่สงบมันบ่รู้ตัวเด้ว่าเจ้าของนั่นเจ็บแข้งเจ็บขา คือเฮาย่างไปเว้ากันเรื่อง เฮาส่งความคิดความรู้สึกออกนอกเบิด เดี๋ยวก็เว้าเรื่อง เว้าพื้นผู้นั้นผู้นี้ มันในอารมณ์ ยุงกัดก็เอามือตีปั๊วไปโลด โดยบ่ได้ไปใส่ใจในยุงกัด หรือว่าย่างไปตามป่านั่น ถืกหญ้าคาบาด ถืกนั่นถืกทิ่มแทงก็ย่างไปเลยเด้ เพราะว่าเฮาความรู้สึกเฮาไปไว้กับคนที่เฮาอิจฉาหรือนินทาเขา เนี่ย บัดนี้ถ้าเฮาพอเข้าใจคร่าวๆ เข้ามาแน่นี่ ถ้าเฮาอยู่ในลมหายใจของเฮาเอง อย่าคิดว่าตัวเองบ่สงบ สงบแล้วในระดับหนึ่ง จักว่าอยู่กับลมเข้าลมออก ปวดขา เนี่ย ปวดขาก็รู้ว่าปวดขา แต่กี้บ่รู้ตัวดอก ส่ำนึงอะน่ะ บ่รู้ เลยว่าหลายๆ คนบ่เข้าใจความสงบระหว่างเบื้องต้น ระหว่างท่ามกลาง ระหว่างที่สุด นี่คือสงบเบื้องต้น เพราะว่าเฮาอยู่ในกาย กายในกาย เฮาอาศัยลมหายใจเป็นกายในกายอันหนึ่ง แล้วก็สิเห็นกายอันเป็นเนื้อหนัง อันเป็นแข้ง อันเป็นขา อันเป็นกระดูก เฮ็ดเจ็บ เฮ็ดปวด อ๋อ นี่ ถ้าคนเข้าใจว่าทุกสิ่งทุกอย่างบ่เป็นของเฮาติ มันเจ็บ มันก็เจ็บของมันเอง เฮาบ่ได้อยากให้มันเจ็บ แล้วก็เฮาก็บ่ได้เฮ็ดให้มันเจ็บ มันปวดเด้ มันเป็นของมันเอง นี่รู้ทัน รู้ทันตัวใดบัด รู้ทันว่ากายบ่เป็นของเฮา บ่แม่นอิหยังเป็นของเฮาจักอย่างเลย มันก็ลามไปหาความหิว ความร้อน ความหนาว ความเจ็บไข้ไม่สบาย ความปวด ความป่วยหยังต่างๆ บ่อาจสามารถบังคับได้ นี่แหละมันก็เห็นอนิจจังของกายนั่น เห็นอนิจจัง เห็นสุดท้ายก็มันก็ต้องไปตายอยู่แล้ว จะเห็นให้เร็วที่สุดคือเห็นความคิด นี่เลยบอกว่านี่คือความสงบเบื้องต้นแล้วเด้ สงบ ถ้าบ่ซั้นบ่รู้ในกายว่าเจ้าของปวดหลังปวดแอว ทับแข้งทับขา เกี่ยวกินตีน มึนตีน บ่รู้เด้ ลองทุกๆคนมึงได้เบิ่งเวลานั่งเว้าพื้นกันนี่ บ้าอุ้ย มันธรรมดาบ่ เพราะว่ามันเอาความรู้คิดกับความรู้สึกไปไว้นำผู้อื่นเนาะ เปลี่ยนท่าแล้วเปลี่ยนท่าอีก ยังบ่ฮู้เมื่อว่าของเปลี่ยนท่าเด้ เนาะ ปวดหลังก็ปวด เป็นจั่งซั้นแหละ มันหังบ่ได้ไปใส่ใจตัวนี้ เพราะว่ามันเอาความรู้สึกไปอยู่กับบุคคลที่รักและบุคคลที่เกลียด นั่นแหละเป็นจั่งซั้น ถ้าเฮามาทำรู้ลมหายใจเข้าอยู่ตัวนี้แล้วเนี่ย ก็เริ่มเห็นความสงบเบื้องต้น ถ้าบ่เห็นน่ะ มันบ่ฮู้จักดอกว่าของปวดขาน้อยๆ ก็ซ่างนี่ นี่ก็เห็นแล้วนี่ บางทีวางมือก็อยากคันนำง่ามมือ ง่ามนอกๆ แนกๆ วางจั่งใดก็บ่คัก วางจั่งซี้ก็บ่คัก วางจั่งซี้ก็บ่คัก กำก็บ่คัก นั่นแหละ มันเริ่มมาอยู่ในกายเจ้าของแล้วเด้อ เลยเอิ้นว่าลมหายใจนี่เป็นเครื่องจับความรู้สึกอื่นๆ ต่างๆ ว่ามันเที่ยงหรือบ่เที่ยง ฟังให้ดีๆ ร่างกายนี่ไม่เที่ยง บ่เป็นของตัวเอง บ่เป็นไปตามอำนาจที่เฮาอยากให้มันเป็น มันจะเจ็บมันก็เจ็บ มันจะปวดมันก็ปวด จะป่วยมันก็ป่วย นี่ นี่แหละความหมายของเพิ่นว่า บ่เป็นของตน บ่แม่นบุคคล บ่แม่นสัตว์ บ่แม่นเรา บ่แม่นเขา ให้รู้ลึกซึ้งเข้ามานี่ เห็นตามความเป็นจริง บ่ควรเข้าไปยึดมั่นถือมั่น นี่เรื่องกายก็บ่ยึดแล้ว เรื่องเวทนาบัดนี้คือความรู้สึกอันเป็นสุขเป็นทุกข์ กว่าจะเห็นเวทนาอันเป็นสุขเป็นทุกข์ได้ ก็ต้องอาศัยความสงบอันเกิดจากการทำจิตหนึ่งให้เพ่งอยู่ หรือที่พวกเฮาทรงฌาน ทรงฌานจากจุดอุณาโลมเนี่ย จิตหนึ่งที่เพ่งอยู่ เฮาสิเห็นดอก เวลามันยินดีพอใจ คือความคิดเฮาไปปรุงแต่ง พอใจบุคคล พอใจสัตว์ พอใจสิ่งของ พอใจนั่นนั่นนี่นี่ โอ้ นี่ เห็นแล้วบาดนี้ มันจะเริ่มเห็นแล้ว เพราะว่าจิตตัวนี้เป็นผู้สร้างขึ้น เป็นผู้ยึดถือเอา ในเวทนา ในสัญญา ในสังขาร ในวิญญาณ วิญญาณคือรับรู้แห่งความรู้สึกแห่งความพอใจและบ่พอใจนั่นเอง จึงบอกว่าอาศัยตัวนี้เพื่อจะเห็นเหตุของมัน เหตุคือคิดเด้ เหตุคือคิด สุขทุกข์จึงเกิดขึ้นได้ เพราะว่าคิดนั่นเอง ถ้าบ่คิด สุขทุกข์เกิดขึ้นบ่ได้ดอก จึงหาวิธีให้มันสงบซะก่อน อาศัยความสงบ เพื่อเห็นความบ่สงบ เมื่อเห็นความบ่สงบแล้วก็อาศัยความบ่สงบ ความวุ่นวายสารพัดของโลกนั่นแหละ เพื่อสิน้อมเข้ามาเห็นว่าที่สงบหรือไม่สงบ เป็นเพราะเราต่างหาก เขาก็บึ้มบั้มบึ้มบั้มแต่เขา เขาก็สนุกสนานเฮฮาแต่เขา เขาก็มีเรื่องวุ่นวายแต่เขา แท้ที่จริงแล้ว เราต่างหากไปดึงเข้ามา เห็นบ่ อยากให้มันเป็นดั่งใจที่ตัวเองอยากให้พวกเขาเหล่านั้นเป็น เฮาจึงบ่สงบ นั่น นี่แหละจั่งว่าเฮาอาศัยความสงบระหว่างประมาณ พอประมาณปานกลาง บ่ว่าที่หนึ่ง สอง ได้ทั้งนั้น หนึ่ง สอง สาม ได้ทั้งนั้น เพื่อให้เห็นความบ่สงบในตัวเองได้ที่จริง อาศัยความไม่สงบภายนอก เพื่อให้เห็นความไม่สงบภายใน หรือความสงบภายในของเจ้าของเอง นี่แหละกายเวทนาจิต กายกับลมหายใจ กายลมหายใจก็เป็นการกายอันหนึ่ง เวทนากับเวทนานอกก่อนจะเข้าสู่เวทนาใน นอกก็คือเฮานั่งนี่แหละ เขาเรียกว่าคันขา เขาจะอยากเกานั่นอยากเกานี่ นั่นแหละเห็นแล้ว นี่ความสงบเริ่มแล้วเด้นั่นน่ะ บ่แม่นบ่สงบ หลายๆ คนไปเทียบความสงบแบบปึ๊บ บ่ฮู้จักหยัง บ่ฮู้เมื่อหยัง แบบนิ่งเงียบไปเลย บ่แม่นแบบนั้น อันนั้นเป็นการเข้าฌาน อันนั้นมันก็เลยว่า มันคือนอนหลับนี่แหละ บ่ฮู้เมื่อหยังดอก มันทันได้ละหยังได้ แต่แบบนั้น แล้วก็เป็นสุขอย่างหนึ่งซื่อๆ คนสิติดตัวนั้นหลายกว่า แล้วไปเทียบว่าบ่สงบมื้อนี้ จะคิดอิหยังรอบโลกอยู่นี่แหม ว่าแต่หลับตาลงนั่นรอบโลกโลดนะวะ เพราะว่าเจ้าบ่ฮู้จักวิธีจับมันซื่อๆ ถ้าฮู้จักคำว่าจิตก็ไม่เที่ยง คือความคิดนี่แหม ไปคิดถึงเรื่องนั้นปั๊บ เรื่องนั้นปั๊บ เรื่องนั้นปั๊บ เนี่ย เข้าใจว่าเจ้าของบ่สงบ ก็จริง ตัวเองบ่สงบก็จริง แต่ว่าไม่เห็นอนิจจังอนัตตา ไม่เห็นความเกิด ไม่เห็นความดับ อนิจจังอนัตตา คนเฮามันบ่คิดแช่อยู่ในเรื่องเดียวเด้ แม่นบ่ล่ะ ที่เขามาเว้าให้ฟัง โอ้ย หลับตาลงจั่งแม่นหยัง ถ้าเจ้าพลิกนิดเดียวเท่านั้นเอง โห ความคิดนี่มันบ่เป็นของเฮาเนาะ มึงไหลไปทั่วทีปเนาะนี่นะ ดูเข้า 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 มันนำมารวมให้เห็นดอก นี่แหละปัญหาที่เขาว่าบ่สงบ เพราะว่าเจ้าไปคุมมันแบบว่าบ่อยากรับรู้หยังเด้ มันเลยบ่สงบ ของเฮาสงบจากปราศจากความคิดปรุงแต่ง ในเรื่องราวต่างๆ เด้ สงบท่ามกลางความวุ่นวาย สงบท่ามกลางความที่ตัวเองคิดไปนี่แหละ แต่ว่ารู้แทรกเข้าไป โอ้ ความคิดนี่ก็เป็นแค่ของเกิดดับ เป็นของบ่แม่นของเฮาอีก เบิ่งดูนี่ธรรมดาบ่ ความคิดนี่ก็บ่เป็นของเฮาเนาะนะ ถ้าเฮารู้ทันมันแล้ว เฮาสิเข้าใจคำว่าสังขารขันธ์ มันเป็นของมันแบบนั้น เนี่ย เป็นสัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ เนี่ย เป็นเวทนาขันธ์ซื่อๆ บัดนี้ เวทนาขันธ์ก็แท้ทางกาย ใจบ่เจ็บบ่ปวดดอก ใจบ่มีความอยากได้ อยากดี อยากมี อยากเป็นแล้ว เลยเอิ้นแต่เวทนาขันธ์ สัญญาขันธ์ก็เป็นความเคยชินของร่างกายอันนั้นแหละ สังขารขันธ์ก็คือสิ่งที่มันบันทึกไว้แล้ว บางทีมันก็ผุดขึ้นมา เฮาก็จะปรุงแต่งต่อตัว แล้วมันก็ค่อยดับลงเองดอก เลยเห็นว่ามันเป็นของมันแบบนั้นซื่อๆ นั่นแหละ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ เหลือแต่ขันธ์ เหลือแต่ตัวร่างกายซื่อๆ ดอก แต่ว่าตัวจิตนี่ไม่คิดไม่นึก ไม่ปรุงไม่แต่ง อยากให้ได้ให้ดีให้มีให้เป็น ตามที่สัญญามันบันทึกไว้ มันเป็นจั่งซั้น ถ้าเฮาบ่คิดนึกปรุงแต่งสัญญาต่อไป เวทนา คือความรู้สึกสุขทุกข์เกิดขึ้นไม่ได้ อารมณ์เกิดบ่ได้แล้ว ภพก็ดับตัว ก็นิโรธเท่านั้นแหละ เมื่อเวทนา จึงเรียกว่าสัญญาเวทิตนิโรธ บ่แม่นไปนั่งหลับตาอยู่จั่งซั้นเด้ จั่งซั้นพระอรหันต์ก็เป็นอรหันต์แต่ตอนเฮ็ดจั่งซั้นติ เพิ่นก็หันของเพิ่นอยู่ตลอด บ่หาแต่เข้า บ่หาแต่ออก อีหยังนั่นน่ะ เป็นจั่งซั้น นั่นแหละ สิ่งสำคัญสูงสุดให้ทุกคนเข้าถึงความคิดของเจ้าของเด้อ จิตมันอยู่แต่มันเด้ ความจริงมันก็ดี แต่ว่าอาศัยตานี่ อาศัยหู อาศัยจมูก ลิ้น กาย เป็นเครื่องดึงเข้ามา เฮาสิดึงเข้ามาหรือบ่ดึงเข้ามานั่น นี่แหละ อันสิ่งที่ควรไวต่อความคิดนั่นเอง บ่ว่าความปรารถนา ความสุข ความอยากได้ดังใจ อยากให้ผู้นั้นเป็นแบบนั้นแบบนี้ ก็ได้ดังใจแล้วกันนะ นั่นแหละ มันก็เลยพากันเป็นทุกข์ เป็นแบบนั้นนะ จึงบอกที่เวลาบางทีเพิ่นก็เว้าเรื่อง จงสำรวมระวังอินทรีย์ อินทรีย์ก็ตา หู จมูก ลิ้น กาย ใจนั่นแหละ บ่มีหยังล่ะ ตาอินทรีย์ หูอินทรีย์ มันก็ว่าไป มันหลายโพดดอก ถ้าสิเว้าเรื่องหลักสูตรมัน ทั้งอยากให้ทุกคนฟังง่ายๆ เอาง่ายๆ มีพระองค์หนึ่งเพิ่นเว้าเรื่อง เพิ่นก็ได้ยินได้ฟังธรรมจากพุทธเจ้าแล้ว พุทธเจ้าบอกว่าให้เป็นผู้สำรวมระวังในอินทรีย์ เป็นผู้สำรวมระวังในศีลปาฏิโมกข์ อิหยังคือปาฏิโมกข์ ก็ตา หู จมูก ลิ้น กาย ใจนี่แหละ นั่น ภาษาง่ายๆ เด้อ เดี๋ยวไปเอาบาลีมา แต่สิเว้าไปเลย มันแปลบ่ได้ดอก นั่นแหละ ตา หู จมูก ลิ้น กาย ใจ เพิ่นก็เลยไปจำพรรษาอยู่ผู้เดียวเพิ่น 60 ปี อยู่ในถ้ำผู้เดียวนั่นแหละ อยู่ถึง 60 ปี บ่เงยขึ้น บ่เหลียวซ้าย บ่เงยขึ้น บ่เงยแล้วก็บ่แยกซ้าย บ่แยกขวา แต่มีแต่ย่างก้มอยู่จั่งซั้น นั่งก็ก้มอยู่จั่งซั้น บ่เคยเกินปลายจมูก เพิ่นทอดสายตากับการเดิน การนั่ง จั่งซี้ การนอน การยืนของเพิ่นนี่ ทำความเพียรน่ะ บ่ เพิ่นสิเอาปลายจมูกของเพิ่นนี่แหละเป็นลางๆ เพิ่นสิบ่มองเกินนั้นไปอีก อยู่จั่งซั้นถึง 60 ปี ขนาดไปลี้อยู่ในถ้ำในป่าผู้เดียวเด้อ 60 ปีเด้อ บัดนี้คนไปเห็นว่าพระองค์นั้นเป็นอรหันต์ พระองค์นั้นปฏิบัติดี ปฏิบัติชอบ ลี้อยู่ในซอกถ้ำลำลึก ฮู้บ่ว่ามันถึงฤดูหนาวแล้ว กายเพิ่นก็ฮู้ว่าหนาว สัมผัสหนาว ถึงฤดูร้อนแล้วกายก็รู้ ถึงฤดูฝนแล้วกายก็รู้ หน้านั้นหน้านี้เป็นหมากผลไม้เพิ่นก็รู้ รู้หม่องใด เขาครั้งสิบ่เงยเบิ่ง ก็รู้ไปตามใบไม้ ดอกไม้ที่มันหล่นลงน่ะ นั่นแหละเพิ่นสำรวมอินทรีย์ของเพิ่น พยายามบ่คิดบ่นึกเรื่องนั้นเรื่องนี้ อันเกิดจากตา หู จมูก กาย ใจนั่นแหละ ต่อมาพระราชาอยากทำบุญติ ได้ยินข่าวว่าพระองค์นี้ปฏิบัติดี จึงบอกหมู่ภิกษุสงฆ์ทั้งหลาย บ่จำเป็นต้องไปร้อนรนกังวลกับเรื่องใดดอก เฮ็ดอยู่เจ้าของโลด แม่นเฮาลี้อยู่ในถ้ำในผาในภูบักเลิกๆ คนก็ไปซอกหาเอาเองดอก เทวดาเขาได้บุญ เขาก็ไปสะกิดญาติพี่น้องของเขามา อยากได้ ให้มาทำบุญทำทานนำ เพราะว่าเขาอยากได้อานิสงส์ของผลแห่งทาน อยากได้ที่อยู่อาศัย ยารักษาโรค เครื่องห่ม ตลอดทั้งเครื่องอำนวยความสะดวกสบาย ก็เลยอาศัยญาติที่เป็นมนุษย์น่ะ ไปหาพระองค์นี้ พระองค์นี้มีคุณธรรม มีบุญ มีความสงบ พระองค์นี้ดี พระองค์นี้มีเครื่องส่งบุญอย่างดีก็ว่าไป นั่นแหละ พระราชาก็เลยอยากทำบุญนำ อยากทำบุญนำก็นิมนต์แล้วนิมนต์อีกก็บ่มาเด้ นิมนต์ปากว่าเอาทหารไป เอาเจ้าของไปเองก็บ่มา โอ้ เฮ็ดจั่งใดได้นี่ เพิ่นบ่หวั่นไหว บ่ได้สนใจเลย คนมันเลยตายแล้ว คนกายตายแล้ว เฮ็ดจั่งใดน้อ ก็เลยเอาเด็กน้อยนั่นไปขังไว้อดนม บ่ให้เด็กน้อยกินนม แล้วก็มีผู้มาเว้าให้เพิ่นฟังอยู่เรื่อยๆ เพิ่นก็เลยอาศัยความเมตตา อาศัยความเมตตา ความกรุณา มุทิตา อุเบกขาเพิ่นนั่นแหละ เพิ่นจึงออกไปให้ทำบุญทำทานกับเพิ่น เรื่องนี้ก็ย้อนแย้งกันกับอันที่เขาคุยกันเรื่องจำพรรษาสวดปาฏิโมกข์บ่ได้เป็นอาบัติเด้อ บ่เป็นนะ สำรวมปาฏิโมกข์ส่ำนี้ก็รู้แล้ว จักบ่ ปาฏิโมกข์ตานี่ ตา หู จมูก ลิ้น กาย ใจนี่ หรือเพียงทำความเข้าใจเพียงว่า สัพพปาปัสสะกะรัง กุสลัสสูปสัมปทา สะจิตตะทะโรปะตัง เอตังพุทธานาสาสนัง นี่ก็เรียกปาฏิโมกข์แล้ว คือจั่งว่าล่ะว่าพวกบ่ปฏิบัติ พวกอ่านหนังสือมาเว้ากัน คอยแต่จะจับผิด นั่นแหละจั่งบอกแต่ละคน ผู้สวดได้มันบรรลุหรือยังนี่นะ เนาะ พวกนั้นคือได้เลย บ่หัดว่าสวด เข้าใจว่าล่ะ จั่งซี้ ทำความเข้าใจหนึ่ง อย่าตกใจ อย่าน้อยใจเด้อ ผู้ว่าบ่ได้ก็ดี ให้พวกเจ้าสำรวมตา หู จมูก ลิ้น กายของพวกเจ้าเอง ทำความสงบมาภายใน ภายใน แล้วก็อย่าเอาความกระวนกระวายภายนอกเข้ามา นี่ก็ปาฏิโมกข์แล้ว บ่หาตั้งแต่ไปว่าทั้งเบิดดอก สวดทั้งเบิดนั่น สวดฟ้าวแล้วฟ้าวสวดซื่อๆดอก บ่ได้มีความหมายอิหยังซ้ำ ถ้าเฮาบ่ตั้งใจอ่านคำแปลมัน นั่นแหละ กับหมู่สงฆ์เฮาเป็นหยังคือบอกว่า เฮาบ่ได้เอาตัวบาลีเป็นหลัก แต่ว่าเฮาเอาอันอริยวินัยเป็นหลัก หมายถึงว่าทุกคนศึกษาเลย นั่นแหละโคตรปาฏิโมกข์ มันทั้งมีภาษาไทย มันทั้งมีภาษาฝรั่งนั่นแหละ ภาษาอันบาลีนั่นแหละ นี่เป็นปาฏิโมกข์แล้ว หลายๆคนเขากังวล เขาถามว่าผิดบ่ บ่ผิด พวกเจ้าอ่านนั่นแหละ นั่นแหละ แต่ว่าบ่ฮู้ปาฏิโมกข์ก็ฮู้ มันอ่านหนังสือบ่ออกบ่นี่ นี่ สำรวมตา หู จมูก ลิ้น กาย ใจ คือเฝ้าระวังความคิดอันเกิดจากตา จากหู จมูก ความคิดอันเกิดจากสัญญาที่ตา หู จมูก ลิ้น กาย ใจ มันเป็นความบันทึกไว้แล้ว ให้พวกเจ้าอย่าคิดปรุงแต่งต่อเด้อ นี่ก็เรียกปาฏิโมกข์แล้ว ถ้าสิเว้าปาฏิโมกข์ อันนั้นเป็นการรักษา หรือเพื่อให้เกิดการประชุมสงฆ์ เพื่อเกิดความสามัคคีในคณะหมู่สงฆ์อันหนึ่ง เป็นกุศโลบายหนึ่งของเพิ่น ลงหรือบ่ลงก็ช่างเด้อบัด นั่นแหละ พระองค์นั้นอยู่ผู้เดียวก็สิบรรลุหยังแล้ว 60 ปีพุ้นเนาะ สวดปาฏิโมกข์บ่ได้ พระองค์นั้น องค์ที่เว้าอยู่เดี๋ยวนี้แหละ องค์ 60 พรรษานั่น บ่ลงไปลงกับไผอีกต่างหาก คิดเบิ่งดู อยู่ผู้เดียวอีก เบิ่งดูล่ะ จั่งซั่นแหละ อันใดที่มันเป็นประเด็นเฮ็ดให้หมู่ภิกษุสงฆ์แตกแยกกัน จากคำถามอื่นๆ บางทีก็เป็นคนในศาสนาเดียวกันแหย่ขึ้นมา เพราะสิอ้างตนซื่อๆเด้ มันบ่มีแนวขายเลย ขายวินัย จั่งมีคนเข้าไปหา ก็มี เตือนไว้ บางทีก็นอกศาสนาแหย่เข้ามาเพื่อให้เกิดประเด็นเด้อ นั่นแหละ อย่าเอามาเว้ากันเป็นประเด็นเถาะ มันสิเป็นจุดตก จุดบอด นี่ หลายๆอย่างเข้าไปแทรกซึม คือเว้ากันเรื่องรับเงินนั่นแหละ ภิกษุองค์ใดพุทธเจ้าว่าอนุญาต เพิ่นอนุญาตสำหรับมคธายกอุปัฏฐาก แต่ว่าความจริงโดยใส่หัวใจแล้ว กับภิกษุนั้นเป็นผู้ใส่คือเก่า ก็รับเองคือเก่านั่นแหละ หมายถึงรับ เพิ่นให้มคธายก ไวยาวัจกรวัดเป็นผู้รับไว้ เวลาอยากได้หยังปรารถนาหยังไปบอกว่า ผู้ข้าต้องการนั่น ผ้าจีวรไตร ผ้าจีวรผืนหนึ่ง ขอให้ท่านไปตัดเย็บแหน่ ก็ไผใส่ ก็ผู้รับตั๊ว ก็เขาเป็นผู้รักษาไว้ แต่ของก็เป็นผู้ไปใส่คือเก่า อันนี้ก็หนึ่งประเด็น อย่ามาเว้ากันเถาะ เวลาเจ็บไข้ได้ป่วยมา ผู้ใดเอาพรเด้ เนาะ ตาสิน ไปเติมน้ำมันจั่งซี้ ผู้นั้นผู้นี้ไปจั่งซี้ เอาละพรบาดนี้เต็มถัง เอาล่ะ ยะถา วาริวหา มันบ่มีทางดอก เป็นไปตามยุคสมัย แต่กี้เพิ่นก็รับอยู่เด้ล่ะ พระอานนท์ถือมาให้ นางวิสาขาลืม พระอานนท์ก็บอก พระพุทธเจ้าบอก เก็บไว้ก่อน ก็ประกาศหาเจ้าของ โอ้ นี่มันของนางวิสาขา นางวิสาขาถวายเลย ก็เพิ่นสิเอามาหยัง เพิ่นก็ประกาศขายเด้ล่ะ แม่นบ่ล่ะ ก็ไผสิไปซื้อได้ แพงคักปานนั้น ก็นางวิสาขาซื้อคือเก่าแน่ เพิ่นก็เอาเงินไปสร้างวัด นั่นแหละ สร้างอาคารวิสาขารามตา อาคารหลังใหญ่ตั๊ว สร้างเบิดตั้งว่า 18 โกฏิตั๊ว 18 ล้านบาท ไปเว้าเรื่องเงินว่า นั่นแหละ มันเป็นแค่เครื่องแลก มันบ่แม่นแนวสิฆ่าคนคักปานนั้นดอก แต่ว่ามันเป็นประเด็นซื่อๆดอก แนวนั้น เวลาเจ็บไข้ได้ป่วย หมอเขาบ่เอา หมอหารลาวบ่เอาเด้ เฮาเอาพระไปรักษาตัวเฮาเองก็คือกัน ลาวก็บ่เอาเด้พร นั่นแหละ จั่งซั้นแหล้ว น้ำมัน ปั๊มน้ำมันทุกปั๊มนี่ ถามเบิ่งดู เอาพรบ่ หม่องใดเอาพร กูไปเติมแม่งหั่นล่ะวะ จั่งซั้นตั๊ว แล้วจะเว้ามาเป็นประเด็นเถาะ ยอมรับความจริงซะ มันใส่แต่มื้อบวชพุ้น เบิ่งดูมันต่อใส่ซองบูชามีอยู่บ่วะ เห็นบ่ ตัดสิน บ่มีเด้ เอารุ่นใหญ่ๆเลยพุ้นก็ได้ ได้ใส่คือเก่า แต่กี้เขาเจ้าใส่สลึงหนึ่ง 50 ตังค์เนาะ ใส่คือเก่า นั่นแหล้ว จั่งซั้นตั๊ว สิว่าหยังกับรุ่นนี้ แต่ว่าเขาเจ้าบ่ได้ใส่เป็นไปในทางทำลายดอก ใส่ในทางเป็นประโยชน์ ต่อมนุษย์ต่อสัตว์ ก็เลยบอกทุกคนว่าอย่าเอามาเป็นประเด็นเถาะ เรื่องข้อล้อใครแหล่ คนบ่ฮู้ คนบ่จักหยัง มันฟังทีเดียวมันตีความหมายผิดเบิด มันบ่ได้ศึกษาจริงๆจังๆดอก อันพวกนั้น เป็นจั่งซั้น พวกที่ทำลายได้ ที่จริงเขาบ่ได้ทำลาย เขาอยากแสดงความเห็นซื่อๆ เป็นจั่งซั้น เขาบ่รู้จริง เขาบ่ได้ศึกษาแจ้ง เอาเถอะนะ พระไตรปิฎกทั้งเบิด มีจักฉบับ กูอ่านเบิดก็แล้วกันนะ เบิดหลอดแหลก นอกพระไตรปิฎก หรือบันทึกเป็นตำนาน จากองค์นั้นองค์นี้จั่งซี้ เฮาก็อ่านเด้ อ่านก็อ่านไว้เป็นความรู้ซื่อน่ะ รู้ก็รู้อยู่หั่นแหละ ถ้ามันเกิดเหตุการณ์และปัญหาจริงๆ ก็จั่งเอาความรู้เหล่านั้นมาแก้ซื่อๆเด้ บ่ได้ยึดเด้ จั่งซั้น ก็เลิกว่าเป็นประเด็นเรื่องนั้น กับพวกเขามีความกังวลหลายเด้ ที่เขาถามมานั่นน่ะ อยู่วัดนี่สวดปาฏิโมกข์บ่ได้จักองค์ว่าซั่น สูฮู้จักหู ตา หู จมูก ลิ้น กาย ใจบ่วะ สูจักสำรวมระวังความคิดของสูอันเกิดจากตา จากหู จากจมูก จากลิ้น จากกายบ่วะ อ๋อ อันนี้นี่เองแน่ สูแปลตัวนี้ได้บ่ อ่านได้บ่ สัพพะปาปัสสะกะรังน่ะ แปลได้บ่ ได้ ก็นั่นแหละปาฏิโมกข์วะ มันก็มาจากตา หู กาย ใจนั่นแหละ ปาฏิโมกข์นั่นน่ะ ก็เลยว่าอย่านั่นเถอะ ถ้าอยากพากันสวดก็อ่านเอาเลยก็ได้เด้ล่ะ นี่ หนังสือมีนี่ สี่องค์นี่ พากันอ่านเอาโลด นั่งอ่านเอาเลยจนว่ามันจบก็แล้วตั๊ว เท่านั้นแหละ ว่าพวกขายของ ก็ว่าแน่จักหน่อยเลย อย่าไปยกขึ้นมาเป็นประเด็น อาบัตินะ อาบัติทุกกฎ อาบัติทุกกฎนะ โอ้ย บักห่ามึงเอ้ย นั่นแหละ จะไปเว้ารุนแรงปานนั้น นั่นแหละ คือว่านั่นแหละ พวกเดียวกันน่ะทำลายกันดีๆ ผู้อื่นทำลายบ่ได้ จริงๆ อุบาสกอุบาสิกา ภิกษุภิกษุณี อุบาสกอุบาสิกา เพราะว่าบ่รักษา มีแต่สิจับผิดนะ บ่ค่อยประคองกันแหม ว่าแม่นไปจับผิดนะ เขาบ่รู้ก็บอกเขาแบบนี้ แบบนี้ แบบนี้ ใช้กุศโลบายนี่ล่ะเว้ย อย่าใช้แต่ว่าเจ้าของท่องได้ล่ะ ภาษาจั่งซั้น เอี้ยซ้ำเฮาอะ ว่าอยากเอี้ยซ้ำเด้ เอี้ยอีหลีนั่นแหละ ภาษาท่องได้ แต่การกระทำได้ การละผิดต่างหากนี่แหละ การละผิดต่างหาก พระโมคคัลลา พระสารีบุตรสวดได้บ่นอตะกี้ ย้านบ่ได้อยู่เนาะ มันหาก็มีเว้ย พระอัญญาโกณฑัญญา วัปปะ ภาติยะ มหานามะ พระอัสสชิ พยสะ สวดได้บ่นอ บ่ได้ บ่มี มีแต่สำรวมระวังตัวนี้ ตา หู จมูก ลิ้น กาย กาย วาจา ใจนี่แหละ นี่ แล้วก็รวมลงมากับใจตัวเดียว รวมลงมาจิตตัวเดียวโลดบัดนี้ ทุกอย่างเกิดจากจิต เกิดกับจิต บ่เกิดกับจิต ลองเบิ่งแหน่ว่า นี่ เอาตัวนี้ บ่ต้องอิหยังมากดอก พวกเฮา ก็ซั่นสิมีอันพระโสดา สกิทาคา อันเป็นฆราวาส คฤหัสถ์ ทั้งผู้หญิงผู้ชายบ่ เขาสวดบ่ได้เนาะ จั่งซั่นเลย แต่มองให้มันกว้างกว่านั้นแหน่ แต่สิถามว่า สันตติอำมาตย์บรรลุอรหันต์ บาดใจสิขาด สวดปาฏิโมกข์ได้บ่นอ คือฆ่าคนหลายแท้ จั่งซี้แหล้ว มองมันกว้างๆ ซะก่อน หยังก็ดี นางอันสิริมาเนี่ย เป็นโสเภณีขายโต สวดได้อยู่บ่ปาฏิโมกข์ คือว่าบรรลุโสดาบัน นางอัมพปาลีได้อนาคามี จิตสุดท้ายบาดสิตาย เป็นอรหันต์เลย แน่ สวดได้อยู่บ่ อย่าว่ากันหลาย อย่าว่าคนนั้นคนนี้ มองกว้างๆ แล้วเลียบเข้ามา ถ้าอันใดบ่รู้ เฮาก็บอกกันเอา ตอนนี้ไปใส่อาบัติเบิด อาบัติเบิดนะ พระสุทิน ผัวกับเมียมาบวช นอนนำกันอยู่เท่าใดเทื่อ จนก็บรรลุอรหันต์อยู่ล่ะซั่น แน่ แต่สิเว้าหม่องมันหนักๆ คือเลยเนาะ นี่ พระภิกษุณีกับพระสุทินนี่ โตการใหญ่เลย จักว่านี่ บัดนี้ก็เอามาอ้างอธิกรรมิกะบุคคล นั่นล่ะ ไม่ปรับอาบัติ แต่ว่าคือบรรลุอรหันต์อยู่นั่นนะ น่ะ ก็จั่งซั่นเลย มันสิส่ำใดก็ยังว่าอยู่เด้อ เลยว่าอย่ายกประเด็นมาถกมาเถียงกัน เฮาให้ความเห็นว่า เฮาควรสิน้อมลงมา เล็กๆ น้อยๆ อันใดอันหนึ่ง ที่จริงก็บ่เล็กน้อยดอก เพียงแต่ว่าอันใดเป็นตาออกเผยแผ่ก็เผย บ่เผยแผ่ก็แล้วไปนะ พระสุทินกับเมียก็บรรลุอรหันต์อยู่เด้อ ก็ฟาดกันมาตลอด 2-3 พรรษาเลยล่ะ เนาะ พุ้นละ บัดนี้มาบัญญัติแล้วมันบ่บรรลุบ่ กันไว้ จักว่าล่ะ ตัวเนี้ยมันรุนแรง จั่งซั่นตั๊ว จั่งมีข้อบัญญัติว่าเอากับลิง เอากับสัตว์ เอากับนั่นกับอันนี้ เอาไปมาเอาฮอดแตะสัตว์ตัวเมียก็บ่ได้ บ่ล่ะ ธรรมดาบ่ ถ้าสิเว้าละเอียดไปแล้ว หญิงแม้เกิดเพียงวันเดียวบ่ บัดนี้เอาไปมา ไก่แม้เกิดเพียงวันเดียว สัตว์ผู้หญิง งัวควายหมานั่น เขาเจ้าคืออุ้มกันอยู่ซั่นเนาะ แต่ว่าบ่ได้เว้าเพื่อเอาชนะดอก เพียงแต่ว่าให้รอบคอบ รอบคอบซึ่งกันและกันซะก่อน มันตกใจอยู่เด้ ผู้เขาเจ้ามีศรัทธาก็ดี ผู้เขาเจ้ามีศรัทธาในการบวช มันตกใจ โอ้ย ตายแล้ว กูเฮ็ดผิด กูสิตกนรกนะ แล้วก็พากันเทศน์ทั้งเรื่องว่า พระตกนรกมากที่สุด เอา พระในโลกมันมีพอล้านบ่วะ คนในโลกนี่มัน 7,000 ล้านกว่าคน อันใดมันสิตกหลายกว่ากันเดี๋ยวนี้เนาะ เว้ย หาว่าแต่พระตกนรกหลาย เปรียบกับเปรียบมันเป็นแน่ คน 7,000 กว่าล้านคน เฮ็ดจั่งใดพระสิไปตกหลายกว่าปานนั้น ภาษาพระนิดหน่อย ที่จริงบ่แม่นพระดอก จักว่าล่ะ ภิกษุ ภิกษุ พระอีหลีบ่ตก พระก็พระแต่โสดาบันขึ้นไป แต่ว่าเพิ่นเว้าเข้าใจง่ายซื่อดอก เฮาก็เข้าใจอยู่ดอก เฮาอยากเว้าให้คนซังซื่อ พระนี่บ่ตกนรก โสดา สกิทาคา อนาคาขึ้นไปบ่ตกนรก แม้กระทั่งผู้ยังไม่บรรลุอะไร แต่ว่ามีพระรัตนตรัยเป็นที่พึ่งอย่างเดียว นึกถึงพุทธธรรมสงฆ์อย่างเดียว เป็นปุถุชนนี่แหละ แต่ว่ามีความคิดเกี่ยวข้องเฉพาะพุทธธรรมสงฆ์ คิดแต่ถึงพระพุทธธรรมพระสงฆ์เท่านั้น ก็ยังขาดออกจากอบายภูมิได้ แน่ สิว่าเว้าอิหยังแต่ว่าอันนี้แหละ ไปเบิ่งเรื่องในวจนะ พุทธวจนะที่เขาเจ้าเรียบเรียงไว้ นี่เฉพาะคำสอนพุทธเจ้า แล้วเอิ้นว่าพุทธวจนะ อันออกจากพระปากนี่แหละ พระปาก โอษฐ์นั่นแหละ นี่แยกเอา นี่คำสอนพุทธเจ้า นี่คำสอนที่พุทธเจ้ารับรองของอรรถกถา หมายถึงพระสารีบุตรเทศน์แบบนี้ พระกัจจายนะเทศน์แบบนี้ พระอันนี้เทศน์แบบนี้ แล้วถามพุทธเจ้า พุทธเจ้ารับรองให้ แม้เราตถาคตก็จะกล่าวเช่นนั้น เราก็ตถาคตก็จะบอกเช่นนั้น พูดเช่นนั้น อันนี้แยกเอาตัว อันนี้เป็นพุทธวจนะ อันนี้เป็นสังฆวจนะ สังฆวจนะ อันนี้ก็เลยเป็นคำสอนพวกนี้ เป็นคำสอนพระสงฆ์ ผู้ปฏิบัติตาม บางทีพุทธเจ้าก็บอกกัจจายนะแสดงธรรมมั่ง บอกพระอานนท์มั่ง บอกพระอุบาลี บอกอันนั้นอันนี้มั่ง จั่งซี้แหล้ว นั่นแหล้ว ลองเบิ่งแหมว่าไผสิ ถ้าเว้าเรื่องละเอียดในการศึกษาอ่านแบบเรียงลำดับในตัวเองได้ ก็เลยอย่ามั่ว อย่ามั่วหลาย ให้กำลังใจบอกกันตั๊ว เพียงว่าเดินปาราชิกแล้วบ่บรรลุธรรมอย่างเดียว บ่มีทางบรรลุคือเก่าแหละ มันบ่แม่นอนันตริยกรรม มีตัวห้ามอยู่ตัวเดียว ที่เพิ่นบอกไว้ อนันตริยกรรมเลย ตรงนั้นได้คือเก่า เพราะฉะนั้นพระสุทินสิได้บ่ เนาะ ตัดสิน เอาแม่งคือพระสุทินไปหยัง บ่แม่นแนวเด้อ นั่นแหละ หลายองค์อยู่เด้ล่ะ ที่เขาเจ้ามาบวชนำกันน่ะ เป็นไปจั่งซั้น พุทธเจ้าก็ห้ามว่าจะเฮ็ดอีกเด้อ มันเป็นผู้บ่งอกงามในธรรมวินัยอยู่ซื่อ ในพระวินัยอยู่ซื่อนะ หลายอย่างอยู่ที่เขาถามมา เรียกว่าบ่ต้องหนักอกหนักใจดอก แต่ละคน ถ้าว่าปาฏิโมกข์บ่ได้ ก็ปาฏิโมกข์ในกายวาจาใจเจ้าของ นี่ปาฏิโมกข์ สำรวมระวังในกายวาจาใจนี่นะ รวมลงมาแหละ แยกออกอีกก็ตา หู จมูก ลิ้น กาย ใจ อายตนะ 12 อายตนะ 36 มันก็ว่าไปติ รวมลงมาแต่ใจตัวเดียวโลดบัดนี้ แต่ว่าก็เฮ็ดไปตามพระวินัยแหละ นั่นแหละจึงบอกว่าเฮาให้ศึกษา เฮาบ่สามารถสิไปบัญญัติอิหยังได้ดอก เลยว่าทุกคนนี่มีเด้อ พุทธบัญญัติ มีกระทั่งพุทธบัญญัติและอนุบัญญัติ มีบัญญัติก่อนแล้วก็บัญญัติตามทีหลัง หรือให้ เฮาบ่สอนวินัย แต่ว่าเฮาไปอ่านเอามันหลาย ก็เลยว่านี่แหละอริยวินัยโลด อริยวินัยอ่านเอา ที่จะมาถามเรื่องนี้ เพราะว่าหยังมันหลาย ก็เลยไปเปิดเบิ่งเอาเด้อ มันหลาย เปิดเป็นภาษาเฮาเด้ มันจั่งเข้าใจ นั่นแหละ เอาละ พอ เฮ็ดอิหยังเฮ็ดให้มันเบิดโตเด้อ บ่ว่าการให้ทาน ทานให้มันเบิดตนเบิดโต อย่าให้มันเหลือเสื้อของความเป็นตัวตน ฟังให้ดี คำว่าทานนั่น คืออย่าหวังผลในทาน อย่ามีจิตผูกพันในผลของทาน อย่าไปคาดคะเนเอา หรือว่าอย่าไปหวังเอาว่าทานนี่สิเป็นเพื่อให้เกิดได้เป็นเศรษฐี ให้ได้สวรรค์ ให้ได้วิมาน เกิดมาภพใดชาติใดก็ให้รวย ให้รวย เอิ้นว่าทานพวกนี้หวังผลในทาน มีจิตผูกพันในทาน แล้วก็หวังผลว่าเพื่อได้เป็นนั่นเป็นนี่ มันจึงมีความเป็นอัตตาตัวตนไปคือเก่า คำว่าทานเบิดตนเบิดตัวนั่นน่ะ บ่แม่นว่ามีนาเท่าใด มีเงินเท่าใด ทานเอาจนเบิดเด้ เข้าใจบ่ล่ะ นี่เขาเอาภายใน เขาบ่ได้เอาภายนอก ส่วนภายนอก ที่ว่าเงินที่หาบ่ได้ อาหารหาบ่ได้ หลายๆ อย่างที่หาบ่ได้ เวลาเฮามาให้ทาน เฮาก็แบ่งมาทานนิดหน่อย แต่ว่าในการทานนิดหน่อยนั่นน่ะ อย่ามีจิตผูกพันในผลของทานที่ตัวเอง เพื่อให้มันได้ยศถาบรรดาศักดิ์ เอาไปแลกความไข้ความป่วยจั่งซี้ ถือว่าทุกคนน่ะ ทานมีแต่ทานเพิ่มทุกข์ ทำบุญเพิ่มบาป มีแต่หวังผลในทาน มีจิตผูกพันในทาน หวังว่าทานนี่สิเป็นเหตุเป็นปัจจัยให้ไปได้เกิดเป็นเศรษฐีชาติหน้า แล้วก็เฮ็ดทานอิหยัง ส่วนมากก็ทานนั่นแหละ ปรารถนาว่าให้ได้เป็นพ่อเป็นแม่เป็นลูกกัน เป็นผัวเป็นเมียกัน นี่แหละคือเอิ้นว่าทานมีตัวตน หวังผลในทาน มีจิตผูกพันในผลของทานนั่นเอง ทาน 1,000 จั่งซี้ อยากได้โลดสวรรค์วิมาน มันแลกกันได้อยู่บ่ อันนั้น เท่าใดโกด จั่งว่าเฮ็ดอิหยังเฮ็ดให้มันเบิดตนเบิดตัว เบิดเสื้อแห่งความเกิดจากใจของเฮาเอง อย่าไปคิดนึกว่าให้มันได้ผล ได้อันนั้น ได้อันนี้นั่นแหละ ว่า แล้วคนบ่เข้าใจก็ว่ามีเงินเท่าใดล้าน ทานให้มันเบิด บ่แม่นแบบนั้นเด้ ส่วนปัจจัยทั้งสี่ อาหารที่อยู่อาศัย ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งเงินทองที่หามาได้ เฮาก็แบ่งไว้ใช้ สิ่งเหล่านี้จำเป็นกับร่างกาย เข้าใจบ่ล่ะ แต่ว่าเป็นเครื่องน้อมนำไปสู่จิตใจได้คือกัน มี 100 ก็ทานจักบาทหนึ่ง มี 1,000 10 บาท มี 10,000 จั่งซี้ก็ 100 มีแสนละพัน มีล้านละหมื่น เวลาทาน ทานแบบนี้ แต่ว่าอย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน ตัวนี้ต่างหาก ผู้ใดทานเฮ็ดแบบนี้ได้ การให้ทาน การช่วยเหลือ ผู้ใดเฮ็ดตัดใจจากความอยากได้ อยากดี อยากมี อยากเป็นเหล่านี้ได้ สิเป็นเหตุเป็นปัจจัย โดยมันเป็นไปเองโดยธรรมชาติของมัน เพราะว่าใจของเฮา ความคิดของเฮา บ่มีความยินดี บ่มีความพอใจในรูป รส กลิ่น เสียง บ่อยากเกิดไปใหม่ดอก บ่อยากเกิดใหม่ บ่อยากได้รูปร่างกายสวยงาม คงทนถาวร บ่มีโรค บ่มีภัย เป็นผู้ยิ่งใหญ่ ยศถาบรรดาศักดิ์ บ่เอา นี่คือการตัดกายแล้ว รู้จักบ่ล่ะ ตัดกายแล้ว ตัดความ ปรุงแต่งแสวงหาในความอยากได้แล้ว เวทนา สัญญา สังขาร วิญญาณนี่ บ่อยากได้ความรู้สึกนี่ บ่อยากได้ความจำนี่ บ่คิดปรุงแต่งว่าให้เป็นนั่นเป็นนี่ คือละอารมณ์ความยินดีพอใจจากทุกอย่างนี่ รูปกับนามก็มีส่ำนี้แหละ สิว่าขันธ์ห้า ขันธ์ห้า ละส่ำนี้แหละ มันบ่ได้ละอิหยังมากดอก แค่มีความเข้าใจเห็นโทษของกาย แม้ปัจจุบันนี้เฮาก็ยังมีโทษ ในความเจ็บ ความปวด ความป่วย ความพลัดพราก ความร้อน ความหนาว ความหิว นี่แหม นี่ก็เป็นโทษบ่แฮงแล้ว ยังสิไปหวังผลอิหยังกับมันอีก อยากไปได้อิหยังกับมันอีก และเวทนา สัญญา สังขาร วิญญาณ รวมแล้วก็คือความรู้สึกพอใจตัวเดียวนั่นล่ะ บ่เอา บอกว่าจะไปหวังผลในทาน อย่าไปมีจิตผูกพันในผลแห่งทาน ปล่อยเลย ขาดเลย ขาดเลย ตัวที่มันไปเป็นเชื้อเกิดของเฮาเองคือความคิด อยากบ่ล่ะ ความคิดก่อเกิดความรู้สึกในความยินดีพอใจ ราคะ เฮามารวมให้ รวบสังโยชน์ 10 ให้ลงมาราคะซะ รวบลงมาราคะ ความยินดีพอใจในรูป ร่างกายลักษณะท่าทางของเจ้าของเอง ของบุคคลผู้อื่นพร้อม สัตว์สิ่งของพร้อม นั่น รูป และอรูปราคะ ความยินดีพอใจในรส ในกลิ่น ในเสียง ในสัมผัส อารมณ์ความรู้สึกที่แสวงหา อารมณ์ความรู้สึกที่ปรารถนานี่ ละออกเบิด มันบ่มีอิหยังสมปรารถนา มันมีแต่เหตุปัจจัยให้เป็นทุกข์นั่นแหละ ผู้ใดทานไปเรื่อยๆ แบบนี้ ลักษณะนี้ ความคิดเฮาบ่ไปหวังไหม บ่ไปติดในบุคคลสัตว์สิ่งของทรัพย์สมบัติ บ่ได้ติดในลาภยศสรรเสริญ ทานแบบนี้แล้ว เลยบ่มีจิตผูกพัน บ่หวังผลในทานพร้อม ตายมันก็ซื่อๆ อยู่เด้บาดนี้ มันสิบ่คิดนึกถึงหยังในความอยากได้ อยากดีมีเป็น ผู้ใดตายลักษณะนี้แล้ว จิตมันเป็นเอาอุเบกขา รู้จักบ่ อุเบกขา มันซื่อๆ นั่นแหละ ตายแล้วก็ไปสู่พรหมกายิกา พวกนี้ เนี่ย ทานเป็นเหตุเป็นปัจจัยให้ถึงพระนิพพานได้เป็นแบบนี้ ไปค้างไว้พรหมกายิกาซะก่อน เวลาไปอยู่พรหมจั่งซั้นแล้ว มันก็ซื่อๆ อยู่ มันบ่ได้คิดอยากได้หยังอีกเด้ เบิดอายุเท่านั้นปึ๊บ มันก็ขึ้นไปสู่สุทธาวาส เบิดจากสุทธาวาสแล้วมันก็นิพพานเลย นี่แหม พวกทานที่เป็นเหตุเป็นปัจจัยให้เข้าสู่อรหันตผลได้เป็นแบบนี้เด้อ แต่เดี๋ยวเฮาบ่ได้เฮ็ดแค่นี้ บัดนี้ภาวนาเฮาก็มี ภาวนาคือการควบคุมอารมณ์ความรู้สึกเจ้าของ ภาวะ ควบคุมอารมณ์ความรู้สึกอันเกิดจากความคิด แต่คิดไปปึ๊บ เฮ็ดจั่งใดมันสิกลับมาทันเพื่อบ่ให้เกิดความรู้สึกในความพอใจและบ่พอใจนี่ ความพอใจและบ่พอใจคืออารมณ์ความรู้สึกนี่เป็นตัวภพ ที่ว่าภาวะ ภาวะนี่คือภพ แต่ว่าเฮาบ่ฮู้ บ่มีผู้ใดอธิบายขยายความแบบนี้ แต่มีอยู่ดอก แต่ว่าอาจจะบ่เข้าใจในตัวเองก็มี อย่างหนึ่งเฮาบ่เข้าใจบาลี นี่คือเอาคำว่าผู้ใดมีความรู้สึกโมโหคนเป็นอยู่บ่ สูนให้หมา สูนให้แมว สูนให้คน โมโหให้แม้กระทั่งอากาศ หนาวแม่มึงแท้ ร้อนแม่มึงแท้ สูนให้เบิด แม้กระทั่งเจ้าของไปเตะต่อเอาเองก็ยังเจ็บปวด ก็ยังสูนให้ต่ออีก นี่แหละอารมณ์ความรู้สึกนี่เอิ้นว่าภพ ถ้ามันตายใจขาดในขณะนั้น เดี๋ยวตัวจิตนี่ไปเลยล่ะ ลงนรกเลยนี่ เห็นไหม เฮ็ดจั่งใดเฮาสิฮู้ทัน ฮู้ทันเข้ามาน่ะ ฮู้ทันความคิด แล้วเฮาจึงว่ามีการภาวนาอยู่ ว่าให้ทุกคนทำกรรมฐานอันหนึ่ง เป็นเครื่องอยู่ เป็นวิหารธรรมของเจ้าของเอง เป็นที่อยู่ เป็นที่อยู่ของความรู้สึกเจ้าของเอง อาศัยอานาปานสติ รู้ลมเข้า รู้ลมออก นี่เป็นสมถะ คำว่าสมถะนี่ก็มาจากคำว่าสมาธินั่นแหละ สมะ สมะนี่สำรวมจิตใจให้เป็นหนึ่ง บ่มีการคิดการนึก เรียกว่าสมถะ ทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต สมถะนี่ทำให้จิต มันบ่คิดบ่นึกเลยว่าว่าง ว่างจากหยัง ว่างจากความคิดนึกปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น วิปัสสนาทำให้ว่างจากจิตคือหยัง สิ่งใดสิ่งหนึ่งเข้ามากระทบเฮา เขาสิย้อง เฮาก็บ่คิด นี่แหม วิปัสสนาแหม เขาสิย้องก็เฮาฮู้เหตุผลมันล่ะ บ่ แล้วแต่เขา เขาสิด่า เฮาก็บ่คิดหยังอีกแหม เพราะว่าเฮาสรุปรวมไว้แล้ว มันรู้เท่าทันสังขาร ความปรุงแต่งทั้งหลายแล้ว มันเลยบ่คิดบ่นึกอิหยัง ซื่อๆ นั่นแหละ ว่างจากสิ่งที่เข้ามากระทบเด้ โดยใช้ศัพท์หนึ่ง ใช้ศัพท์หนึ่งเพื่อเกิดความเข้าใจอีก แต่ว่าจิตที่ถูกโลกธรรมกระทบแล้วย่อมไม่หวั่นไหว นี่ โลกธรรมแปด มีสุข มีทุกข์ สุขกับทุกข์นั่นก็บ่มีจริงนะ เป็นแต่เพียงเฮาเข้าไปยึดเอา อยากได้อารมณ์นี่ อยากได้ความรู้สึกนี่ เลยเอิ้นว่าสุข บ่มีจริงดอกนะ ก็ว่าไป มีสรรเสริญ มีนินทา มีลาภเสื่อมลาภ มียศเสื่อมยศ มีเท่านี้แหละ ซั่นเฮาก็บ่ได้ไปหวั่นไหวกับมัน นี่แหละ จึงบอกว่ามันว่างจากสิ่งเหล่านี้ ว่างจากสิ่งที่มีอยู่ กระทบอยู่ เห็นอยู่ รู้อยู่ เข้าใจอยู่ เห็นไหม แต่ว่าไม่คิดไม่นึกในความอยากได้ดังใจ เขามาด่าครหานินทานั่นนั่นนี่ก็ซื่อๆ อยู่ มึงมาด่ากูเฮ็ดหยังหนอ นี่ก็ซื่อๆ อยู่ แบบบ่คิดนี่แหละ นั่นแหละ จึงบอกว่าให้เฮ็ดกรรมฐานอันใดอันหนึ่งเป็นเครื่องอยู่ของเจ้าของ เพื่อสังเกตจิต เรียกว่าสติกำกับจิต หรือจิตในจิตก็ได้ สติกำกับ มึงไปแล้วน้อนี่ สตินี่เอาไว้ไส สตินี่เอาไว้ลม สตินี่เอาไว้ลม สติคือลมหายใจเข้าออก ปัจจุบันก็คือลมหายใจเข้าออก บัดนี้เฮาสิเอาอีกตัวหนึ่งว่า สัมปชัญญะคือความรู้สึกตัว สติ ลมหายใจเข้าออก สัมปชัญญะรู้สึกตัวอันเกิดจากอาการปีตินั่นเอง จักบ่ล่ะ หรือเอิ้นว่าสติสัมปชัญญะรู้สึกตัวทั่วพร้อมในปัจจุบันนขณะ หรือในขณะใดที่เฮายัง บางทีลม แม้นลมจะหายไปก็ช่าง แต่ว่าความรู้สึกตัวยังมีอยู่ นี่ไหม คือนิ่มๆ นวลๆ ที่บอกว่าตั้งจุดอุณาโลมขึ้นมา ก็คืออาการปีตินั่นแหละ ที่มันเกิดขึ้นระหว่างกลางหน้าผากของเฮาเอง อันนี้เป็นตัวเตือนตัวเอง ที่ว่าเป็นจุดรู้ก็ได้ เป็นตัวรู้เอาไว้ รู้หยัง รู้สึกตัว บ่แม่นไปรู้สวรรค์นรกอีหยังเด้ รู้สึกตัวเด้ ว่าตัวเองยังอยู่ในตัวเอง พอตะคิดไปปั๊บ ความรู้สึกนี่หายวับ เมื่อกี้นี่กูซังไผ กูคิดถึงไผนอนี่ กลับมาสู่ลมหายใจใหม่ เมื่อกลับมาสู่ลมหายใจใหม่ ตัวนี้ก็ขึ้นอีกปั๊บเนี่ย ก็เลยเอิ้นว่าสติกำกับ กำกับอยู่นี่ กำกับจิต กำกับความคิดนั่นแหละ อยู่แต่แค่นี้แหละ อยู่ไปเท่าตาย ผู้ใดเฮ็ดได้มันก็บ่มาเกิดดอก ตายในลมหายใจเนียนๆ นั่นแหละ ลมนี่บ่มีรูปร่างลักษณะท่าทางตัวตน ลมบ่มีรูป บ่มีรส บ่มีกลิ่น บ่มีเสียงเด้ ฟังให้ดีๆ ลมนี่บ่มี ผู้ใดเนียนแน่นิ่ง ตายในลมหายใจได้ มันก็บ่มาดอก สิไปเว้าอีหยัง ขนาดพระพุทธเจ้าเฮานั่นน่ะ เวลาเพิ่นเข้าสู่นั่น เพิ่นก็เข้าสู่อานาปานสติ รู้อยู่ในลมหายใจ แล้วก็ตายไปกับลมหายใจนี่เด้ล่ะ และเนียนแน่นิ่งอยู่ส่ำนั่นแหละ จนว่าตาย ดีบ่ดี มันตัดออกทางร่างกาย คือความเจ็บปวดทางร่างกาย มันบ่อาจสามารถให้ผลความรู้สึกได้ มันเลยบ่ได้โอดครวญ บ่ได้โวยวาย บ่ได้ไปกังวลกับความสิเจ็บสิปวดเด้ มันบ่ได้ไปกังวลเด้ แต่คนอยู่ในกับลมให้เป็นแล้วนะ นั่นแหละ คำว่าปัญญาแปลว่าความรอบรู้ในกองสังขาร มันรู้แล้วล่ะ ไผก็ดี รู้อนิจจัง รู้ทุกข์ รู้อนัตตา อนิจจสัญญา อนัตตสัญญา ทุกขสัญญา มันรู้เบิดทุกคนนั่นแหละ แต่ว่ารู้แล้วมันละบ่เป็น อันนี้คือเหตุผล เรียกว่าปัญญาเนี่ยแปลความรอบรู้ในเหตุในปัจจัยให้มันเป็นไป ความรอบรู้ในกองสังขาร เป็นเหตุเป็นปัจจัยให้ไปเกิด เป็นเหตุเป็นปัจจัยให้ไปดับ นี่ไหม มันรู้แล้วเด้ ตัวนี้มันวางได้แล้ว แต่ว่ามันบ่ฮู้จักคำว่าปัจจุบันสิดับแบบใดนี่แหม มันรู้ล่ะ ตั้งแต่ต้นแรกเกิดจนว่าฮอดดับ เนี่ย อวิชชาเป็นปัจจัยบังเกิดสังขาร ความบ่รู้คือความโลภแหละ อยากได้ดีมีเป็นนั่นนี่ คิดปรุงแต่งต่างๆ นานาสารพัด ติดบุญก็ไปเกิดทางบุญ ติดบาปก็ไปเกิดทางบาป นี่คือความเข้าใจผิดคิดว่ามันไหลไปจนว่าสัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะว่ามีเหตุปัจจัยเป็นจั่งซี้เนาะ มันรู้ มันรู้แล้วมันสรุปว่านี่สัตว์ทั้งหลายมีเหตุปัจจัยให้บ่ไปเกิดเนาะ นี่รู้เท่าทัน อวิชชายา เตเววะ อเสสาวิราคะนิโรธา นี่กูรู้มึงแล้ว ความคิดปรุงแต่งตัวนี้ กูรู้อารมณ์มึงแล้ว นี่ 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 เรียกว่าวิ นี่ วิ นี่ เห็นบ่นี่ วิ นี่หมายถึงวิปัสสนา กูรู้มึงอยู่นี่ แต่เฮ็ดจั่งใดกูสิดับมึงได้ทันนี่ต่างหาก ฉะนั้นนั่น คำว่าปัญญารอบรู้ในกองสังขาร สายเกิดเป็นแบบนี้ สายดับเป็นแบบนี้ แต่ว่าตัวเองนี่ บ่แม่นเอาแค่ความจำ หรืออธิบายขยายความถูกต้องมาคุยกันเด้ เขาเอาตัวดับเลยเด้ เขาเอาตัวดับตัวนี้ ดับในปัจจุบันนี่ ดับคิด หยุดคิด นี่แหม มันรู้เบิดเอาละ อันนั้นเป็นแค่เครื่องอธิบายขยายความ อธิบายเพื่อให้เกิดความเข้าใจซื่อๆ นั่นแหละ เวลาเกิดอิหยังกระทบกระทั่งขึ้นปุ๊บ เพราะว่าเฮารู้แล้ว เฮารอบรู้แล้ว รอบรู้ในกองสังขารตัวนั้น ตัวนี้เป็นเกิด ตัวนี้เป็นดับ ฮู้จักแล้วนี่ แต่ว่าสิเกิดสิดับแบบนี้ วับเข้ามาสู่ลมหายใจ ตึ๊บเข้ามาสู่ความ ความรู้สึกอันเป็นอาการปีติที่เกิดระหว่างอุณาโลมนี่แหละ สมถะวิปัสสนาจึงคู่กัน สมถะเพื่อทำให้จิตตั้งมั่น เลยเกิดแบบสมาธิ วิปัสสนานี่ทำให้เห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไป เห็นสิ่งทั้งหลายทั้งปวงไม่เที่ยงไม่แท้ไม่แน่นอน ก็เลยแบบไม่เข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวงนี่นะ นี่แหละ มันก็อยู่มาแค่นี้ วิธีดับจริงๆ มันน่ะแค่ดับอยู่ในลมนั่นหนึ่งเด้ บ่แม่นว่าไปอธิบายถืกเด้ อธิบายถืก บอกถืก แต่ดับจริงๆ นั่นน่ะ ดับอยู่ในลมนี่ เท่านี้ นั่นแหละ ดับคือหยุดคิด บ่ซั่นสิว่าอสังขตะบ่ อะ แปลว่าไม่ สังขะ แปลว่าสังขาร คิดนึกปรุงแต่ง เนี่ย ไม่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง เรียกว่าอสังขตธรรม นี่ภาษาบาลี ภาษาเฮาอยู่ในลมหายใจโลด ผู้ใดอยู่ในลมหายใจได้นี่ เอาสตินี่ เนี่ย นึกถึงลมหายใจเข้าออก สัมปชัญญะก็รู้สึกตัวในตัวเองนี่แหละ อยู่จั่งซี้หนึ่งเด้ อยู่แค่นี้หนึ่งเด้ ละคำว่านิพพาน นิพพานน่ะมันบ่ได้ไปอยู่ไกลเด้ มันอยู่ในฮูดังเฮานี่แหละ แวบเข้ามาอยู่ในฮูดังเฮานี่โลด รู้ในลมเข้า รู้ในลมออก แค่นี้หนึ่งเด้ นอกนั้นเขาเจ้าอธิบายเพื่อให้เกิดความเข้าใจว่าเหตุ แล้วก็มีผลแบบนี้ เหตุทางดับไปแบบนี้ จั่งซั่นซื่อๆ จั่งว่ามันบ่แม่นของยากดอก คือเขาว่า สิดับราคะจั่งใด สิตัดสักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ กามราคะ ตัดแบบใด ตัดแบบบ่คิดนั่นแหละ สิไปตัดแบบใด เวลานันทิเกิด ความเพลิดเพลิน ความยินดีนี่ ต้องวางอย่างนี้นะ ต้องทำจิตอย่างนี้นะ บ่แม่นเด้อ บอกให้เลย ต้องหยุดคิดต่างหากล่ะ แต่ว่าวิธีหยุดคิดคือรู้เข้ามาสู่ลมหายใจต่างหาก นี่ต่างหากเด้อ ละนันทิ ละอารมณ์ ละแบบใด ต้องบอกวิธีมันตั๊ว เมื่อใดที่กลับเข้ามาสู่ เนี่ย เกาะลมเข้าไว้ นี่ เกาะลมเข้าไว้นี่ นี่ต่างหาก หันเข้ามาสู่ลม หันเข้ามาสู่ลมไว้ จนชิน จนชิน ชินเข้า ชินเข้า มันก็อยู่ของมันเองนั่นตั๊ว และเวลาเฮาเข้าป่าเข้าดงไป เกิดความย้านผี ย้านเพราะว่าหยัง ย้านผี ย้านสารพัดย้านนั่น ย้านเพราะว่าหยัง ย้านเพราะว่าคิดเด้ นั่นแหละสังขาร ถ้าบ่คิดแล้วมันก็บ่มีย้านซั่นตั๊ว กล้าก็ไม่กล้า กลัวก็ไม่กลัวซั่นตั๊ว เพราะว่ามันบ่คิด มันจะเอาอิหยังมาว่า มันก็ดับอยู่แค่นั้น แล้วจั่งว่าทานก็ให้มันเบิดตนเบิดโต อย่าให้ไปเกิดใหม่ อย่าไปหวังว่าสิได้เป็นเทพเทวดาอินทร์พรหม อย่าไปหวังว่าสิได้เป็นคู่ผัวเมีย อย่าไปหวังว่าสิเป็นลูกเป็นเต้ากันอีก มันบ่มีตัวตน อันนี้ทานเพิ่ม ทานเพิ่มทุกข์ อันนั้น แล้วจึงบอกว่าเบิดตนเบิดโต มีความหมายแบบนี้เด้อ ใจของเฮาพี่ตัดขาดออกซะ อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในทานนั่นแหละ ถ้ามันมีจิตผูกพันในทานก็หวังทานในผลนะ มันก็ระลึกไปได้นั่นได้นี่ เป็นนั่นเป็นนี่ล่ะ เป็นจั่งซั่นล่ะ นั่นแหละ เอาละพอ ให้พวกเจ้าตั้งใจฟังเด้อ อยู่นี่เอา เน้นนิพพานอย่างเดียวเด้ เน้นมรรคผลนิพพานอย่างเดียว อย่างอื่นบ่ได้เกี่ยว บ่ได้สนใจนะ จึงบอกว่าพวกเจ้าตั้งใจฟังดีๆ คิดพิจารณาดีๆ แม้แต่ภิกษุสงฆ์ที่บวชเข้ามาในนี่ ยังบ่ได้ให้รับเงินเด้ บ่ให้รับเงิน บ่ให้ถือเงินเด้ แต่ว่าเจ็บไข้ได้ป่วยมา เฮาเบิ่งดูแลกันเต็มที่ บ่ให้เข้าโรงพยาบาลหลวง เข้าโรงพยาบาลนั่นเลย อย่างดีไปเลย หรือคลินิกไปเลย ถอนแข้วก็คือกัน บ่ไปถอนเด้ อันถ้าเอาโรงพยาบาล ไปถอนหม่องมันด่วนโลด ถอนแข้ว ตัดแว่นตา หรืออิหยังที่มันจำเป็นเด้ เลยว่าบ่ให้รับเงิน เงินเขาก็เอาจ่งไว้นี่แหละ แล้วผู้ใดว่าต้องการที่สิบวชนะ แล้วก็หวังมรรคผลนิพพานจริงๆ นั่นน่ะ มาได้ แต่ว่าบอกให้ก่อนเลยว่าอยู่นี่บ่ให้เงิน บ่ให้รับเงิน บ่ให้รับเงินเลยล่ะ จนว่ากว่าสิไปเป็นตัวของตัวเองได้ จนกว่าสิเข้าใจว่าเฮานี่รับเงินเพื่อหยัง รับเพราะว่าบ่มีความยินดีเด้ จั่งรับ จั่งให้รับ มันเป็นที่น่าอัศจรรย์อยู่เด้ รับแบบบ่ได้ยินดี รับแบบบ่ได้พอใจ รับซื่อๆ นี่แหม พวกรับด้วยความยินดีมันสิแสวงหา จักบ่ล่ะ จึงบอกว่าผู้ใดคิดว่าสิบวชอยู่นี่ได้เงินน่ะ อย่ามาเด้ บ่ได้เงิน บ่ให้รับอีก มันสิแสวงหาหลายอย่าง นั่นแหละ เริ่มต้น คำว่ากรรม แปลว่าการกระทำ การกระทำสามอย่าง การกระทำโดยทางกาย คือมือตีนเฮานี่แหละ การกระทำทางวาจา คือปากเฮานี่แหละ และการกระทำทางใจ คือความคิดของเฮาเอง นี่แหละ กายกรรม วจีกรรม มโนกรรม พวกเฮาอาจสิแปลบ่เป็น เลยบอกจั่งซี้ ในตามที่พระพุทธเจ้าเพิ่นแสดงไว้ พวกพราหมณ์ พวกนิครนทั้งหลาย เดียรถีย์ทั้งหลายถามว่ากรรมอันสูงสุดและหนักสุด และให้ผลเลยทีเดียวนั่น โดยทันทีทันทีเลยน่ะ มีกรรมอันใด นิครนพวกหนึ่งตอบว่ากายกรรม ถ้าต้องการเผาหรือทำลายบ้านเรือนบ้านเมืองของคนทั้งหลายนี่ เฮาต้องใช้กายกรรม คือการกระทำ ต้องใช้มือ ต้องเอาไฟ ต้องไปหาจุดไปเผาหม่องหั้นหม่องนี้ บางคนบอกว่า ก็บอกว่าวจีกรรม อาศัยไปป่าวร้องไปบอก ให้ไปเผาบ้านผู้นั้นเด้อ ผู้นี้เด้อ แต่พระพุทธเจ้าปฏิเสธตัวนั้น พระเจ้าบอกว่ามโนกรรม คือการคิดนึกนั่นเอง เพิ่นว่าดูก่อนพราหมณ์ ถ้าพวกเธอต้องการที่จะคิดที่จะเผาทีเดียวเลยวายวอดได้ไหม บอกได้ เอา เมื่อกี้คือบอกว่าทางกายกรรม ผู้นี้คือว่าบอกว่าทางวจีกรรม เพิ่นเลยว่าธรรมทั้งหลาย การกระทำทั้งหลายย่อมเกิดแต่เหตุ เหตุคือใจ เหตุคือใจของเฮาเองเด้อ นั่นแหละ บ่ว่าสิการกระทำทางกาย โดยการไปจุดไฟเผาบ้านเขา การกระทำทางวาจา ทุกสิ่งทุกอย่างล้วนเกิดขึ้นจากความคิด ใจเฮานั่นแหละ ความคิดก็ดี ล้วนเกิดจากความคิดตัวนี้ เป็นผู้ควบคุม เป็นผู้สั่งการ นั่นแหละจั่งว่าเฮาน้อมเข้ามา เดี๋ยวคนเฮาสิเคยทำกรรม การกระทำสิ่งใดก็ตาม ด้วยกาย ด้วยวาจา เคยไปด่าผู้ใดไว้ เคยไปดูถูกไผไว้ ก็ล้วนเกิดจากใจ เคยไปลักของไผไว้ เคยไปตีไปฆ่าไผไว้ บ่ว่าสัตว์ บ่ว่าคน ล้วนเกิดจากใจ คือความคิดนั่นแหละ เฮ็ดหยังก็แล้วแต่ ถ้าเฮาไปคิดถึงเมื่อไหร่ คิดถึงใจคือเก่า ความคิดคือเก่า ไปคิดถึงแล้วก็สิเร่าร้อนกระวนกระวาย กังวล เศร้าหมอง ขมขื่น คับแค้นใจ มีหลายๆ อย่างในความผิดพลาด อกหัก ผิดหวัง บ่ได้ดังใจหลายๆ อัน ทั้งหลายนี่ เฮาสิระงับได้ด้วยวิธีใดนะ ฉะนั้นเฮารู้จักแล้วว่าทุกอย่างเกิดจากใจ ถ้าดับก็ต้องดับที่ใจ ถ้าเฮาบ่ไปคิดถึงมันปั๊บ มันก็เลยบ่มีผล นี่แหละบอกว่าใจถึงก่อน ใจเป็นประธาน ใจเป็นใหญ่นี่ เวลาเฮาระลึกนึกถึงบุคคลที่เฮาเกลียด เคยผิด เคยเถียง เคยแพ้เขา มาปุ๊บเนี่ย อารมณ์เกิดขึ้นทันทีเลย มีความคับแค้นใจ น้อยใจ เสียใจ แล้วก็มีความปฏิฆะอาฆาต โกรธเกิดขึ้นทันทีเลยนี่ อันนี้แหละจั่งบอกว่าใจรับก่อน อิหยังอิหยังก็ซ่างเกิดจากใจ เกิดจากอารมณ์ความรู้สึก ก็คือใจนี่แหละ เฮาเว้าภาษาเฮา อารมณ์ความรู้สึกนี่แหละออกจากใจ มันเป็นสูตรสำเร็จไว้แล้ว สำเร็จไว้เลย พอแต่คิดถึงปั๊บ สูนปั๊บเลยนะ มันสิค้นขึ้นมาเลย จั่งว่า บ่ว่ากรรมสิเลวร้ายเพียงใดก็ตาม ที่เฮาเคยเฮ็ดมาแล้ว ผ่านมาแล้ว ถิ่มซะ เพิ่นเรียกว่าละความเศร้าหมอง ละความปฏิฆะ ละความอาฆาต ภาษาบาลีว่าละอกุศล อกุศลที่เกิดในจิต อกุศลที่มันมีอยู่แล้วในจิต ที่จริงอะนะ มันมีฝังไว้แล้วล่ะ เพียงแต่ว่าเฮาบ่ทันได้ไปคิดนึกถึงมัน มันต้องมีเวลาใดเวลาหนึ่งไปคิดนึกถึงปั๊บ แล้วก็สิเกิดการนึกปรุงแต่งต่อขึ้นมาปุ๊บ เกิดอารมณ์ความรู้สึกบ่พอใจคับแค้นใจ บางอย่างที่เฮ็ดผิดพลาดไปแล้ว เกิดเสียใจ ขมขื่นใจ อยากกลับไปแก้ไข แก้บ่ได้นะ บางอย่างเคยผิดเคยแพ้กับเขา แต่ว่าตอนนี้ตัวเองมีโอกาสว่า กูสิเอาชนะได้นะ กูสิเอาชนะได้ กูสิไปเอาคืนมัน กูสิไปแก้มัน เงินกูมี ปืนกูมี อาวุธกูมี คนกูมี กูสิไปเอาคืนมัน จั่งซี้ นี่ความรู้สึกทางใจเฮารับก่อนเด้ ความรู้สึกเด้อ รับก่อน ฉะนั้นการที่สิละทั้งเบิดนั่นน่ะ ให้ละอยู่ที่ใจคือกัน วิธีปฏิบัติเพิ่นก็บอกแล้วตั๊ว ที่ว่า สัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทา เนี่ย จงอย่าไปคิดถึงสิ่งที่บ่ดี ที่เฮาเคยเฮ็ดมาไว้ในการก่อน ละมันเสีย แล้วคิดถึงเนี่ย กุสะลัสสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง คิดถึงสิ่งที่มันดีซะ อดีตเป็นสิ่งที่ผ่านมาแล้ว บ่อาจสามารถไปแก้ไข เอาอิหยังมันมาได้ดอก ให้คิดถึง อนาคตที่ว่ามันเป็นบุญ เมื่อคิดถึงแล้ว กระทำแล้ว พูดแล้วนี่ มันสิเฮ็ดให้เฮาเกิดความสงบเย็นในใจเฮาเอง ตัวนี้ต่างหากที่ให้พวกเฮาจะเฮ็ดเอา นั่นแหละ การละทั้งเบิด ละที่ใจ บาปอกุศลทั้งเบิด ที่เฮาเคยเฮ็ดไว้แล้ว มันบ่ลืมดอก แล้วแต่มันสิผุดขึ้นมายามใด มันสิคลุกคลุ่นขึ้นมายามใด เฮาสิคิดปรุงแต่ง บาดนี้วิธีละ เพิ่นก็บอกอยู่ ละอกุศลได้แล้ว คือบ่ไปคิดถึงมัน คิดอยากให้ทาน คิดอยากไปสวดมนต์ทำวัตร คิดอยากไปสร้างศาลา คิดอยากไปหลายๆ อย่างที่เกี่ยวกับกุศลสาธารณะ นี่เอิ้นว่าเอากุศลให้เกิดในความคิดของเฮา พอแต่เฮาคิดถึงเรื่องบุญนี่ มันก็เกิดความสงบเย็นโลด นี่ใจรับก่อน เห็นบ่ล่ะ บ่ได้กังวลว่าไผสิมาไล่ตีไล่ฆ่า เพราะว่าหยัง จิตใจเฮาไม่ได้ไปคิดทำร้าย ทำลาย เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่จึงบอกว่ายังกุศลให้เกิดในจิต นี่แหละ กุสลัสสูปสัมปทา สจิตตปริโยทปนัง คือตัวนี้ นึกเอาสิ่งที่มันดีเข้ามาประกอบใจของเฮาเอง มันก็เกิดความรู้สึกปลื้ม ถ้าเฮานึกถึงกุศลอยู่แล้ว ก่อนทำก็บ่ได้กังวลเร่าร้อนว่าไผสิมาเอาคืน จักว่าล่ะ ขณะทำนี่คือกัน ย่อมเป็นที่เปิดเผยเด้ บ่ได้ลี้ไปเฮ็ดเด้ บ่ได้ลักไปเฮ็ด บ่คือไปลักของเขาเด้ นั่นแหละ เปิดเผย เว้าให้ผู้ใดผู้อื่นผู้หนึ่งผู้ใดฟังได้เบิดเลย บ่คือไปเฮ็ดบาป ไปเฮ็ดบาปลี้เฮ็ด ลักเฮ็ด เว้าให้ไผฟังก็บ่ได้ มีความลับ เห็นบ่ล่ะ ต้องจั่งซั้น มันสิมีความลับซ่อนอยู่ในใจ บ่กล้าปาก บ่กล้าเว้า อยากเอาชนะเขา แต่ว่าการทำดีบ่มีความลับ เปิดเผย เปิดเผยตลอด ตลอด นั่นแหละ บาปอกุศลมีผลไปสู่อบายภูมิ เปรต สัตว์นรก เดรัจฉาน บาปอกุศล ถ้าเฮาไปคิดถึงยามใด ความรู้สึกของเฮาอย่าลืมเด้อ ความรู้สึกในความคับแค้นใจ บ่พอใจ โกรธเกลียด เสียใจ ลงนรกเบิด แหละ สมควรอยู่บ่ เฮาสิไปคิดถึงมัน บัดนี้ ถ้าเฮาคิดถึงสิ่งที่เป็นบุญ นึกถึงแล้วเกิดความสงบ บ่มีความกังวลเร่าร้อน ก่อนทำ ขณะทำ และหลังทำก็ซ่าง อันนี้ไปเกิดทางสวรรค์ เป็นสุคติโลกสวรรค์ สองอย่างนี้ยังมีการเวียนว่ายตายเกิด จักว่า นึกถึงบาป เกิดทางต่ำ การกระทำที่บ่ดีของเฮาเอง อันเกิดจากใจของเฮานึกไปเด้ อย่าลืม ต้นเหตุมันอยู่นี่ อยู่ที่ความคิดของเฮานี่ ที่เฮาคิดไปเด้ นี่ ต้นเหตุผลกรรมมันอยู่หม่องนี้เด้ นึกถึงบุญก็ไปเกิดทางสวรรค์ สองอย่างนี้ล้วนแล้วแต่เป็นทุกข์คือเก่า คำว่าเกิด คำว่าทุกข์ สิเกิดเป็นหยังก็ซ่าง ทุกข์คือเก่า ล้วนแล้วแต่เป็นเหตุเป็นปัจจัยให้เข้าสู่ความตายเบิด แม้ความเกิดก็เป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ เห็นบ่นี่ สุดท้ายแล้วความตายก็เป็นทุกข์นั่นแหละเอง เฮ็ดจั่งใดเฮาสิบ่เกิด เนี่ยต่างหาก กันจึงบอกให้ทุกคนน่ะ หาเครื่องอยู่ เอาหยังเป็นเครื่องอยู่ เอาธรรม อิหยังคือธรรม การทำจิตให้ว่างนั่นแหละ สูงสุดเลยธรรมไปอีก อันนี้ ถ้าว่าธรรมน่ะ บุญก็เป็นธรรม บาปก็เป็นธรรม สิ่งใดสิ่งหนึ่งเกิดขึ้นธรรมดาทั้งเบิดเนี่ยเป็นธรรมเบิด แต่เฮาสิอยู่ให้มันเหนือโลก ก็เลยให้ทุกคนหาเครื่องอยู่ให้ก็แต่โอยซะ ก็คือเอาลมหายใจนั่นแหละ เป็นเครื่องอยู่ เมื่อใดที่เฮาบ่คิดนึกถึง บ่ว่าบุญ บ่ว่าบาป บ่คิดนึกสักอย่างเลย เมื่อนั้นบ่เกิด อิหยังเกิดเอา ความรู้สึก ความรู้สึก ถ้าไม่พอใจ ทำความเข้าใจดีๆ ถ้าไม่พอใจไปเกิดอบายภพ นั่น อบายภพ อบายภูมิ อารมณ์ความรู้สึกนี่เด้อ เป็นตัวแบ่งภพนะ รู้จักบ่ล่ะ สิไปเกิดเป็นเปรต เป็นสุรกาย เป็นสัตว์นรก เป็นเดรัจฉานก็ซ่าง เกิดจากความคิดนึกของเฮาก่อน คนสิไปเป็นสัตว์เดรัจฉาน เว้าเป็นกลางๆ ไว้ก่อน คิดถึงนา คิดถึงห้วยหนองคลองบึง หม่องทำมาหากินเนี่ย ตัวนี้ ถ้าตายในขณะนั้น จิตมันมีที่ตั้ง ความคิดของเฮาแหม มันปั๊บเข้าไป ไปหารูปภาพ หารูปห้วยหนองคลองบึงนั่น นาเจ้าของนั่น เกิดความรู้สึกได้บาดนี้ อยากไป อยากไป ตายพับไปเลยเด่น ไปแบบนั้นซะก่อนเด้อ นี่แหละ จั่งว่าแยกแยะ วิธีแห่งการจุติจิต หรือวิธีเกิด วิญญาณปฏิฏฐิตัง ก็สิบ่เข้าใจ พวกเจ้าเอาความรู้สึกไปไว้ในสิ่งที่พวกเจ้าคิดไปแล้ว แล้วเอิ้นว่าวิญญาณปฏิฏฐิตัง จิตมีที่ตั้ง ใจขาดตายพับไปหม่องหั้นก่อน ไปหม่องหั้นก่อน แต่ว่าอารมณ์อันใดสิร้ายรุนแรง อารมณ์โกรธเกรี้ยวนี่ ถือว่าเฮาซังบุคคลผู้ใดผู้หนึ่ง เฮาคิดอยากปาดคอมัน อยากฆ่า อยากตบปากมัน อารมณ์โกรธเกรี้ยวรุนแรง ความรู้สึกเฮานี่สั่นปึ๊บๆ ขึ้นมาในหัวใจเลย ตายตอนนั้นปึ๊บ บ่แม่นว่าเฮาสิไปหาผู้นั้นเด้บาดนี้ เห็นบ่นี่ พลิกลงนรกเลยเด้บาดนี้ เป็นจั่งซั้น นั่นแหละจั่งว่าบอกวิธีการเกิดของหมู่สัตว์ทั้งหลายมันเป็นแบบนี้ วิญญาณเป็นที่ตั้ง เข้าไปสู่ภพนั้นๆ เพราะว่าอาศัยความคิด ความคิดก่อเกิดอารมณ์ อารมณ์ก่อเกิดภพ ภพก่อเกิดชาติ นี่เห็นบ่ ตายปั๊บมันไปตามนั้นเด้อ นี่ล่ะ สร้างไว้นี่ สร้างภพสร้างภูมิ สร้างไว้นี่ สร้างตอนเป็นๆ นี่เด้ บ่ได้สร้างตอนตายเด้ ตอนพวกเจ้ากำลังคิดนึกนี่นะ อย่าลืมเด้อ คิดนึกไว้แล้ว แม่นเรื่องนี้จบไปแล้ว เรื่องใหม่เกิด บ่หายเด้ อันคิดไว้ก่อน เข้าใจบ่ล่ะ ความรู้สึกคิดไว้ก่อนบ่หาย หนึ่ง สอง คิดเรื่องสองก็บ่หาย คิดเรื่องสามก็บ่หาย เรื่องสี่ก็บ่หายเด้ ทับไว้ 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 เห็นบ่นี่ล่ะ ภพมันเวียน มันหมุนเวียนเปลี่ยน ปุ๊บปั๊บ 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 ที่เฮาบ่เข้าใจมัน มันเร็วขนาดนั้น นี่คือความคิด คิดถึงบ้านเดี๋ยวนี้ เห็นเดี๋ยวนี้ แบบนั้น แล้วมันเร็วขนาดนั้น คิดไปทางดีก็คือกัน บัดนี้คิดไปทางดี อยากสร้างศาลา อยากสร้างพระพุทธรูป อยากถวายผ้า อยากถวายอาหาร หามาเฮาตายตอนนั้นเด้ ก็ไปสวรรค์ อยากไปสวรรค์นี่แหละ ถ้าเฮาบ่อยากเกิดเฮ็ดจั่งใดล่ะ บ่ยากดอก อันบ่อยากเกิดนั่น แต่ว่าเฮ็ดยาก อยู่ในลมหายใจนั่นแหละ ในขณะใดครู่ใดที่เฮาอยู่ในลมหายใจ อาศัยวิหารธรรมตัวนี้ คืออานาปานสติ เป็นผู้มีสติรู้อยู่ หายใจเข้ายาวก็รู้ หายใจออกยาวก็รู้ เมื่อมีอาการปีติเกิดขึ้น เอาอันใดอันหนึ่งมาเป็นเครื่องบอกความรู้สึกแห่งตน ที่ว่าจับจุดอุณาโลม อุณาโลม นิ่มๆ นุ่มๆ ระหว่างกลางหน้าผาก กลางหัวมั่ง ก็แล้วแต่ อันนี้แหละภพเกิดบ่ได้ นี่ต่างหากเด้อ นี่ให้เป็นเครื่องอยู่ ในขณะนั้นความรู้สึกไม่รักใครไม่เกลียดใครเด้ จักบ่ล่ะ ภพก็เกิดบ่ได้ตั๊ว มันบ่ฮักบ่ซังไผ มันเป็นอุเบกขา จักบ่ล่ะ ภพเกิดบ่ได้ นั่นน่ะ จึงบอกว่าทุกคนน่ะ ทำให้บ่อย ทำให้มาก ทำให้ชิน บ่อยมาก ชินเข้า ชินเข้า มันก็รู้หนทางของมัน จักว่า ทำให้เป็นดุจดังญาณนี่คือ รู้ทาง รู้ละ รู้ทางใด รู้ทางความคิดเจ้าของ เดี๋ยวมึงคิดไปแล้วเนาะ ดึงปั๊บขึ้นมา เข้าลมหายใจ มึงไปอีกแล้วเนาะ ดึงปั๊บขึ้นมา เข้ามาอีกแล้วเนาะ เอาอยู่พอส่ำนั้น มันก็สิเห็นดอก เห็นอริยสัจสี่ของมันเองดอก แม้ความเกิดเป็นทุกข์ เกิดเป็นทางนี้ อบายก็ทุกข์ สวรรค์ก็ทุกข์ เอ๊ะ แล้วมันสิอยากเกิดเฮ็ดหยัง แด่ มันก็เห็นสาเหตุแห่งความเกิดเองบัดนี้ เห็นตัวใด เห็นความอยากของเจ้าของเองนี่แหละ เห็นแล้วบัดนี้ นี่สมุทัย เมื่อเห็นสมุทัยคือความอยากของเองแล้ว หนทางอันการดับทุกข์ มันก็เกิดขึ้นมาเอง มรรคมีองค์แปด นี่สัมมาทิฏฐิเกิด เห็นบ่ สัมมาทิฏฐิมีความเห็นถูกต้องตามความเป็นจริง เบิ่ง โอ้ มันเป็นแบบนี้ ทุกข์เป็นแบบนี้ สุขเป็นแบบนี้ ทั้งสุขและทุกข์นั้นล้วนแล้วแต่เป็นเหตุเป็นปัจจัยให้เกิด เฮ็ดจั่งใดสินิโรธดับได้ ก็ดับความคิดนี่แหละ นิโรธก็เลยอย่าไปดับแนวอื่น คำว่านิโรธ นิโรธคามินีปฏิปทาอริยสัจจัง ดับความคิด หนทางที่สิดับได้คือลมหายใจเฮานี่แหละ ถ้าเฮาบ่คิดบ่นึกอิหยัง อิหยังมันสิไปเกิดได้ ความรู้สึกก็เกิดบ่ได้ ถ้าความรู้สึกเกิดบ่ได้ ความรู้สึกสองอย่างแล้วที่มันพากันเวียนว่ายตายเกิดอยู่นี่ พอใจกับไม่พอใจ นี่ ละอารมณ์ออกให้ได้ การสิละอารมณ์ออกนี่บ่แม่นการคิดเอา ต้องเลิกคิด อาศัยลมหายใจนี่แหละเป็นเครื่องละ เมื่อใดเนี่ยที่เฮาบ่คิดไป บ่คิดไปถึงบุคคลสัตว์สิ่งของอันเป็นอดีต อนาคตก็เกิดบ่ได้ คือว่าละนี่คือเฮาบ่คิดไปนั่นแหละ หรืออีกอย่างหนึ่ง เว้าอีกหลายๆ ศัพท์ให้ฟัง เฮาลืมคิดถึงผู้นั้น ซังผู้นั้นก็ลืมไปแล้ว ฮักผู้นั้นก็ลืมไปแล้ว จึงบอกว่าบ่มีความเกลียด บ่มีความซังดอก บ่มีความรักดอก บ่มี อยู่ในลมหายใจเนียนแน่นิ่งขึ้นไป อันนี้แหละโอวาทปาติโมกข์ก็เลย เฮาบ่เว้าปานใดดอกภาษาบาลีนั่นน่ะ เพราะว่าทุกคนบ่ได้เข้าถึง บ่มีผู้ใดมาจดจ่อ บ่มีผู้ใดมาแปล บ่มีผู้ใดมาเข้าถึงความรู้สึก บ่มีผู้ใดเข้าไปในป่าในดง บ่มีผู้ใดเข้าไปในขนาดนั้นดอก ที่เข้าไปเห็นความรู้สึกกับของจริงๆ บ่ขนาดนั้น แต่ละคนนั่นน่ะ ถ้าจับฉวยเอานิดๆ หน่อยๆ ถ้าจับฉวยเอานิดๆ หน่อยๆ อย่างที่ว่านี่ ก็สามารถเข้าถึงอรหันตผลในชาตินี้คือกัน พวกเจ้าบ่ต้องบำเพ็ญมากก็ได้ เฮ็ดไปแค่พลอยให้เป็นคนที่ตกกระไดพลอยโจนก็เอาละ หากกูอยู่ในลมหายใจแบบนี้แบบนี้ได้ปึ๊บ ตายปั๊บกูบ่มาเกิดอีก อย่างน้อยๆ ก็อนาคามีนี่แหม นี่เอาแค่นี้ บ่ต้องไปบำเพ็ญยากดอก ข้อยบำเพ็ญยากมาแล้ว เฮ็ดไปเบิดซุแนว ทดสอบทดลองเบิด บัดสิจับได้ก็มาจับที่ลมหายใจนั่นเอง และเฮ็ดไปเรื่อยๆ ให้มันเหมาะสมกับอาชีพและการงาน กับเฮาบ่เด็ดเดี่ยวพอสิถิ่มลูกน้อยออกจากตักได้ คำเว้าอันนี้ อย่างเช่นว่า ถ้าพวกเจ้าอุ้มลูกน้อยอยู่นี่ พอดี 8-9 เดือน กำลังอ้อแอ้อ้อแอ้ กำลังเว้าเป็นแหน่ เอาตีนยันปากเฮามั่ง ตบปากเฮามั่ง ดีใจหัวยิ้ม มันบ่ตบปาก มันบ่ตี ก็เอาตีนมายันเอาเอง มันดึงผมมั่ง ก็บ่ให้ นั่นก็จับมันมาเอาเอง ในขณะนั้นรถทิพย์กำลังมานี่ รถทิพย์นี่เป็นรถที่ไปนิพพานเด้ อย่าลืมบาดนี้ อีกอันหนึ่ง ไฟก็ไหม้มาแต่ไกล จระเข้ เสือ หมี เสือเหลือง เสือโคร่ง เสือดาว ตลอดทั้งงูใหญ่ มันถ้าคอยกินคนอยู่นี่เนาะ อ้อมข้างอ้อมแอวเฮา แต่ว่าเฮาอุ้มลูกน้อยไว้นี่ พอแต่รถทิพย์ รถอันนี้ไปนิพพานปุ๊บนี่ ถ้าพวกเจ้าถิ่มลูกน้อยได้ พวกเจ้าจั่งไปได้ ถ้าพวกเจ้าถิ่มลูกน้อยบ่ได้ พวกเจ้าก็ไปบ่ได้ จักบ่ล่ะ ถ้าคาคิดอยู่หั่น รถนิพพานมันก็หนีก่อน จักบ่ล่ะ มันหนีล่ะ ไปแป๊บเดียวเท่านั้นเอง เพียงแค่เสี้ยววินาที หรือเร็วกว่าเสี้ยววิอีกเด้ ธรรมดาว่ะ ถ้าพวกเจ้าไปนิพพาน เจ้าจะกล้าหาญเด็ดเดี่ยวต้องถิ่ม คืออย่าคิดนั่นแหละ ถ้าคาคิดอยู่หั่นไปบ่ได้นะ เป็นจั่งซั้น นี่เปรียบเทียบ แต่ว่าก็เป็นจริงเด้ เปรียบเทียบ ลองเบิ่งเลยว่ะ พวกเจ้ากำลังสิตายนี่ กำลังสิตาย คิดถึงผู้นั้น คิดถึงผู้นี้ ไปบ่ได้ แต่พวกเจ้ากำลังสิตายนี่ รู้แต่ลมหายใจ แล้วแต่ไผสิเป็นแนวใดก็ซ่าง กูสิอยู่เนียนแน่นิ่ง จั่งลมหายใจอย่างเดียว ตายปุ๊บมันก็ไปเลยจริงๆ เด้ล่ะ นั่นแหละจึงบอกว่าฝึกดูๆ เอา เฮ็ดไปเฮ็ดมา ยืนเดินนอนนั่ง บ่แม่นว่ามานั่งท่าหลับตาแต่อยู่ในนี่ดอก บ่แม่นว่าเคร่งครัดว่าต้องเดินจงกรมวันละเท่านี้ชั่วโมง ต้องนั่งวันละเท่านี้ชั่วโมง หรือต้องทำหลายๆ อย่างวันนั้น แต่ว่าที่สำคัญคือสติ จักว่าสติแปลว่านึก ว่าคิดฮอด คิดฮอดหยัง คิดฮอดลมหายใจ มันคิดไปหาผู้นั้นแล้วก็คิดฮอดลม เข้ามาฮูดังเจ้าของนี่ รู้ลมเข้า รู้ลมออก อาการปีติเกิด นี่ดับแล้วภพ จักบ่ล่ะ เท่านี้เฮ็ดไปเฮ็ดมา เฮ็ดมาเฮ็ดไปอยู่หั่นแหละ มันสิล้ำลึกเข้าไปเองดอก มันสิลืมเอาเองดอก ละกับลืมอันเดียวกันนั่นแหละ ลืมถึง นึกถึงบุคคลสัตว์สิ่งของ นั่นแหละ บ่หาแต่ว่าไปหลายก็ได้ล่ะ กามาสวะ ภวาสวะ อวิชชาสวะ เนี่ย บ่หาแต่ว่าไปก็ได้ เวลาเฮาบ่ต้องฮู้จักอิหยังมากดอก แค่ฮู้จักรู้อยู่ในลมหายใจ ผู้ใดก็ฮู้จักล่ะเกิดตาย ผู้ใดก็ฮู้จักล่ะทุกข์ ผู้ใดก็เบื่อเบิดนั่นแหละ แต่ว่ามันเบื่อบ่จริง มันเลยปรารถนาสุข มันดิ้นรนหาความสุข อันตัวนั้นแหละ อันตัวพาทุกข์ รู้จักบ่ล่ะ ความสุขนั่นแหละ พระนิพพานบ่มีสุข บ่มีทุกข์ เข้าใจบ่ นี่แหละ จึงบอกว่าให้ทุกคนอยู่ในแค่ลมหายใจ แค่ลมหายใจนั่นน่ะ มันก็ไปได้ละ ไปนี่บ่ไปดอก มันดับ มันเป็นภาษาซื่อๆ ดอก คำว่าไป นี่ ดับต้องดับความคิดของเฮาเองเด้อ ที่เฮาเคยได้ยินอสังขตธรรมมั่ง แปลว่าไม่คิดไม่นึกปรุงแต่งในสิ่งทั้งหลายทั้งปวงที่เกิดขึ้น กระทบกระทั่ง แต่ไม่มีความคิด ไม่มีความนึก ไม่มีความรู้สึกใดๆ เกิดขึ้น นั่นแหละนิพพานเป็นจั่งซั้น เอาความรู้สึกของเจ้าของวัดเอาโลด บ่ต้องให้ผู้ใดมาวัดให้ดอก ถ้าบ่มีความรู้สึกว่าพอใจกับไม่พอใจ ว่าง นั่นแหละคือนิพพาน แม้ชั่วขณะก็ยังดี เพราะฉะนั้นที่ว่าทำให้บ่อย ทำให้มาก บ่ นิพพานชั่วขณะ แต่ก็ค่อยต่อเอา ต่อเอาตั๊ว มื้อนี้ได้วินาที หรือปีนี้ได้วินาที หรือ 10 ปีนี้ได้วินาที ดีกว่าบ่มีช่วงขณะหนึ่ง แม่นบ่ล่ะ เอาเถอะหน้าเบิดนี่น่ะ เคยเห็นจักเทื่อแล้วบ่นี่ ใกล้สิตายเบิดละ ลางคนก็ตายไปละ ลงนรกไปละก็มี นั่นแหละ จั่งว่า ถ้าอยากฮู้ ถ้าอยากเห็นนั่นน่ะ ให้เข้ามาสู่ลมหายใจเจ้าของดีๆ โลด เวลาใดมันเนียนแน่นิ่ง จนว่าบ่มีอิหยังเลย ว่างไปจากความคิด จากบ่ว่างจากความคิด ที่เฮาอยู่กับลมหายใจ ทั้งๆ ที่เฮามืนตาอยู่นี่ เห็นบุคคลสัตว์สิ่งของ เห็นรถ เห็นนั่น เห็นนี่ เห็นเบิด แต่ว่าบ่มีความคิดนึกเข้าไปอยู่ในหั่น มันว่างขนาดนั้น แต่ที่เทียบแล้วคือเฮาขี่รถไปตามถนนหนทาง เฮาเห็นสายไฟ เสาไฟ เห็นไหม เฮาเห็นอยู่เด้ แต่ว่าเฮาบ่คิดแหม นั่นแหละ ลองอยู่แบบนั้นบัดนี้ คือบ่คิดจักอย่างเด้บัดนี้ สิ่งทั้งหลายทั้งปวงบ่คิดจักอย่าง บ่มีความรู้สึกเกิดขึ้นได้ นั่นแหละนิพพานเป็นจั่งซั้น เทียบเอา เทียบเบิ่งเจ้าของเด้อ ตอนขี่รถมานำทางน่ะ เห็นอยู่บ่เสาไฟ เห็นอยู่บ่ต้นไม้ บ่คิดกับมันจักต้น นั่นแหละมันว่างจากการเห็นแบบนั้น จากการได้ยินแบบนั้น นี่ ว่างจากรูปรสกลิ่นเสียงสัมผัส เมื่อว่างแล้วไม่คิดไม่นึก อารมณ์เกิดไม่ได้ แล้วภพดับ ก็เป็นนิพพานนั่นตั๊ว เฮ็ดง่ายๆ ก็ยังว่า บ่ต้องมาเฮ็ดนำยากดอก ก็ยากมาแล้ว เลยอยากให้พวกเจ้าง่าย และทุกคนเฮ็ดเอา อันนี้แหละโอวาทปาติโมกข์ก็ดี เอาล่ะ พอ การบวชเป็นของเฮ็ดได้ยากอยู่เด้อ เป็นสิ่งที่ทำได้ยากมากๆ ในการบวช การบวชหรือว่าเนกขัมมะนี่เป็นการข่มจิต คือความคิด และความเคยชินที่เคยมีมาดั้งเดิม คือกาม กามนี่แปลว่าความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส แล้วก็ตกผลึกลงสู่คำว่าอารมณ์นั่นเอง และบอกว่าบ่แม่นของง่าย แล้วก็บ่แม่นของยาก เป็นการข่มจิตให้ห่าง ให้ออก ให้บ่คิดถึงอารมณ์ความรู้สึก ความยินดีพอใจในรูปร่างลักษณะท่าทาง บุคคล สัตว์ สิ่งของ รส กลิ่น เสียง สัมผัสทางกาย ก็เกิดความรู้สึก มีความพอใจและบ่พอใจสองอย่างนะ แต่อย่างน้อยๆ คนที่บวชเข้ามาได้ แม้น 7 มื้อ 10 มื้อ 20 มื้อ เดือน ปี แล้วสึกออกไปก็ยังดี มีดีอยู่อย่างหนึ่ง คือว่าอย่างน้อยๆ เขาก็เลิกทำชั่ว เลิกทำชั่ว เลิกทำลายทางกายได้ คือเลิกฆ่า เลิกลัก เลิกกินเหล้าเมายาได้ ในช่วง 7 มื้อ 10 มื้อนั่นแหละ ก็ยังดีนะ ถึงใจมันสิมีอยู่ก็ซ่าง แต่ว่ามันบ่ทันได้ออกไปเสียหาย คือบ่ทำให้วัตถุหรือบุคคลผู้อื่นเสียหายได้ ก็ยังดีอยู่ส่วนหนึ่ง แต่ว่าทำตามพระวินัยนั่นเอง ถ้าบวชเข้ามาแล้ว ถ้าทำผิดหรือเสียหายโดยรูปร่างลักษณะท่าทางบุคคลสัตว์สิ่งของขึ้นมาอีก มันสิเป็นคูณสอง หมายถึงกรรม อกุศลกรรมให้ผลคูณสอง แล้วถ้าอย่างเป็นธรรมดานั่นแหละ คนเฮามีความสามารถเท่ากันเด้ ที่จริงมันนั่น แต่ว่าคนเฮาก็หนีจากความสามารถของตนที่สามารถทำได้ ความผิดพลาดของคนมีอยู่สองอย่างนั่นแหละ หนึ่ง บ่ตัดสินใจก้าวเดิน คือบ่ลงมือ สอง ที่ผิดพลาดลงมาอีกคือบ่เดินไป บ่ทำไป มันสุดทางนั่นเอง นั่นแหละ ผิดพลาดสองอย่าง แต่ว่าสิมีดีอยู่อย่างหนึ่ง ถ้าสมมุติว่าคนที่เอาธรรมะเป็นเครื่องปรึกษาเจ้าของเอง คนเอาธรรมะเป็นเครื่องปรึกษาเจ้าของเอง เป็นการให้แนวคิดแนวทางความเห็นของเจ้าของเองได้ ผู้นั้นสิมีเครื่องอยู่หรือว่าเครื่องปลอบประโลมใจของเจ้าของ บ่ให้ทุกข์ บ่ให้ดิ้นรนเกินไป ยังพอมีหม่องวางได้อยู่เด้ ส่วนคนบ่มีธรรมะก็บ่ต้องพูดถึง ปะทะปรมะทั้งหลายเหล่านั้น เขาสิเอาโลกแก้โลกนะ เอาความอยากได้อยากดีอยากมีอยากเป็นมาแก้ ถ้าว่าได้ดีมีเป็น เขาถือว่าเป็นความสุขของเขา แต่ว่าความจริงๆ แล้วบ่แม่น ทุกข์กว่าเก่าอีก เพราะว่ามันสร้างก่อภพชาติไปข้างหน้าหนักกว่าเก่าอีก บางคนก็ทำผิดจนแก้บ่ได้ก็มีนะ จั่งว่าแต่ละคนแต่ละคน ถ้าคนใดได้ฟังธรรม ธรรมของพระพุทธเจ้า บ่แม่นธรรมของคนธรรมดา บ่แม่นธรรมแบบโลกๆ ต้องแยกมันเป็น ถ้าผู้ใดได้ฟังธรรมของพระพุทธเจ้าแล้ว ย่อมมีที่วางจิตวางใจ ย่อมมีทางออก และมีคติทางไปที่ดีกว่าคนที่บ่เข้าใจคำว่าธรรม ฉะนั้นเฮาจึงพากันแสวงหาธรรมะแท้ๆ ของพระพุทธเจ้า ในมีอริยสัจสี่ ปฏิจจสมุปบาท มีอนัตตลักขณสูตร อทิฏฐปริยายสูตรต่างๆ มีมงคล 38 เนี่ย เหมาะสมเหมาะควรเบิดทั้งภิกษุนักบวชตลอดทั้งคฤหัสถ์ฆราวาส มงคล 38 เป็นเครื่องดำเนินชีวิตได้ทั้งสองฝ่ายเลย แต่บ่จักดอก แต่เฮาว่าแต่มงคล 38 นี่ พวกบทอเสวนาจะพาลานัง ปัณฑิตานัญจะเสวนานั่นแหละ ถ้าผู้ใดได้เข้าไปฝึกหัดศึกษาแล้ว คือจบได้ทั้งทางโลกและทางธรรมเลย ถ้าสมมุติว่าคนยังบ่ทันได้สิ้นกิเลสตัณหาอุปาทานจั่งซี้ ก็สามารถรักษาและประคองชีวิตครอบครัวของตัวเองตลอดรอดฟั่งแล้วก็ทำตามนั้นได้ก็ไปสู่สุคติ ถ้าคนที่เข้ามาบวช แม้นศึกษาอยู่ในมงคล 38 แค่นั้นน่ะ ก็สามารถเข้าสู่อรหันตผลได้เลยเด้ นั่นแหละ ว่าบุคคลที่มีธรรมย่อมได้เปรียบ สิได้เปรียบคนที่บ่มีธรรม คนที่บ่ฟังธรรม มันบ่มีที่ปรึกษาอันเป็นกลางๆ มันบ่มีที่ปรึกษาอันบ่เข้าข้างไผ แต่ว่าเป็นที่ปรึกษาที่ตัวเองนี่กระทำตามด้วยลำพังความเห็นของตัวเองได้เลยนะ ถ้าเฮาไปปรึกษาคน เขาก็จะเอาความเห็นของเขา ความเห็นของเขาเองที่เขาคิดดีแล้ว สรุปดีแล้ว จากการได้ยินได้ฟังตามความพอใจของเจ้าของ เขาจะเอาความเห็นส่วนตัวของเขาออกมาแนะ บ่คือธรรมะพุทธเจ้า ธรรมะพุทธเจ้าเว้าไปเป็นกลาง เป็นมัชฌิมา คือให้เฮาคิดเอาเอง แล้วให้เฮาเฮ็ดเอาเองพร้อม นี่แหมธรรมะพุทธเจ้า เป็นจั่งซี้ คิดเอง ทำเอง เพิ่นสิเป็นแต่เพียงผู้แนะบอกทางอันเป็นมัชฌิมา ในแห่งการดำเนินชีวิตให้ ธรรมะพุทธเจ้ามีความเสมอภาคแบบนี้ เหมาะกับเบิดทุกชนชาติ บ่เกี่ยวกับศาสนาพร้อม คำว่าธรรมะนี่ บ่ได้เกี่ยวกับศาสนาเด้อ คำว่าธรรมะแปลว่าความจริงของสรรพสัตว์ ความจริงของสรรพสัตว์ ทุกสรรพสัตว์เกิดมาเท่าใดก็ตายเท่านั้นอยู่แล้ว ทุกสรรพสัตว์มีความรัก ความโลภ ความโกรธ ความหลงคือกัน มีตัณหา มีราคะคือกัน และทุกสรรพสัตว์ คนสามารถทำสมาธิได้คือกัน มีความสงบ มีความตั้งมั่นได้คือกัน สามารถปล่อยวางตัณหาอุปาทาน ระงับความโลภ ความโกรธ ความหลงเจ้าของได้คือกัน ถ้าเอาธรรมะออกมาปฏิบัติกับตัวเองเด้ นี่แหละ จึงบอกว่าธรรมะนี่บ่เป็นอัตลักษณะของศาสนาใดๆ ทั้งสิ้น เฮาจึงเอาธรรมเป็นใหญ่ เอาธรรมเป็นเครื่องเดินตาม มีหยังเฮาปรึกษาธรรมเลย เฮาบ่ปรึกษาคนปานใดดอก ปรึกษาธรรม แม่นปรึกษาคนก็เป็นคนธรรมนั่นแหละ ว่าเฮาจึงแบบว่าศึกษาโดยตนเอง มันมีครบถ้วนสมบูรณ์ดีแล้วในพระไตรปิฎกนั่นแหละ มีครบเบิดทุกอย่าง เลือกเอา เลือกเอา เลือกเว้า เลือกกระทำ เลือกคิด เพิ่นให้ข้อคิดเด้ เพิ่นให้แนวทางเด้น่ะ ตถาคตนั่นให้แต่แนวทางเท่านั้นเด้ จั่งว่าคนที่มีธรรมะเป็นที่ปรึกษาในตัวเอง นั่นแหละเพื่อนที่ดีที่สุดก็คือธรรมะของพุทธเจ้า เป็นกัลยาณมิตรอันเป็นสุดยอดกัลยาณมิตรแล้ว ธรรมะเป็นที่ปรึกษาแห่งตน ปรึกษาคนคือว่านั่นแหละ เขาจะเอาความเห็นของเจ้าของมาเป็นใหญ่ บ่แม่น บ่ถูก แบบนั้นแบบนี้ แต่ถ้าปรึกษากับธรรมะ อย่างนั้นเฮาก็อ่านเอาในพระไตรปิฎกโลด ศึกษาเอาเองโลด จั่งบ่ได้ไปอ้างผู้นั้นอ้างผู้นี้ ผิดพลาดมาก็โทษตนนั่นแหละ ถูกต้องมาก็ดีตนนั่นแหละ ว่าเฮาจึงเอาธรรมเป็นใหญ่ บ่เข้าข้างไผ ผิดหรือถูกก็บ่เข้าข้างไผ ให้ผู้นั้นฟังแล้วไปเฮ็ดเอง ไปเป็นเอาเอง ไปกระทำเอาเองเด้ จั่งว่าสิ่งที่ประเสริฐสูงสุดแล้วก็คือความจริง คือธรรมะ ความจริงของทุกชีวิตสรรพสัตว์ มันประเทศใดชาติใดก็ซ่าง บ่ได้เกี่ยวกับศาสนา เขามาศึกษาแล้วก็สิเห็นตามเป็นจริง สิทำได้หรือบ่ทำได้ก็ต่างหาก จึงบอกว่าธรรมะนี่บ่แม่นของศาสนาใด คนสิชื่อว่าพระพุทธเจ้านั่นน่ะ เพิ่นเป็นผู้ไปค้นพบค้นพ้อมา เขาเอิ้นว่ารู้แจ้งเห็นจริงตามความเป็นจริง เลยเอิ้นว่าพระพุทธเจ้า เจ้าแห่งผู้รู้ ออกมาเป็นบุคคลผู้เดียว เลยเอิ้นว่าพุทธเจ้า ส่วนธรรมะนั่นน่ะ แม่นพระพุทธเจ้าสิค้นพบหรือบ่ค้นพบ สิเกิดขึ้นมาหรือบ่เกิดขึ้นมาก็ซ่าง ธรรมะยังเดินทางคงที่นะ บ่ตาย บ่มีตาย ธรรมะนี่เป็นสัจจังเวอมตะเลยล่ะ เป็นหนทางสู่ความบ่ตาย มีมาจั่งซั้น เป็นอย่างนั้น บ่เป็นไปอย่างอื่น สัตว์ทั้งหลายเกิดมาบ่เป็นไปดอกว่าสิอมตะ มีแต่เดินทางเข้าสู่ความตาย สัตว์ทั้งหลายเกิดมาเพราะว่าความโลภนั่น เพิ่นจึงบอกว่าสัตว์เด้ เพิ่นรวมทั้งเบิดเด้ เสมอกันเบิดเด้ คำว่าสัตว์นี่ ยังมีตัณหาอยู่ เลยเอิ้นสัตว์ คนก็สัตว์ สัตว์ก็หังสัตว์ แล้วเฮาจะเข้าใจตั้งแต่ว่าหมูหมากาไก่ สิเป็นตาสัตว์เด้ คนนี่แหละสัตว์ก็เลย เทวดาก็สัตว์ อินทร์พรหมยมยักษ์ก็สัตว์ สัตว์เบิด เรียกว่าสัตว์ก็คือผู้ยังมีตัณหาอยู่ เกี่ยวอยู่ ข้องอยู่ ยึดติด ถือมั่น กับสิ่งทั้งหลายทั้งปวงอยู่ นั่นเลยเอิ้นว่าสัตว์ พวกเฮานี่แหละสัตว์ก็ดี แต่ว่าถ้าผู้ใดเอาธรรมะเข้ามาประกอบกับการกระทำคำพูด โดยใจคิดไตร่ตรองพิจารณา วางหรือวาง ผู้นั้นสิค่อยๆ พ้นจากความเป็นสัตว์ โสดาก็พ้นจากความเป็นสัตว์เท่านี้ 70% สกิทาคา พ้นจากความเป็นสัตว์ 50 เปอร์เซ็นต์ อนาคา 70 เปอร์เซ็นต์ จั่งซี้ อรหันต์ก็พ้นจากความเป็นสัตว์เลย บ่มีคำว่าสัตว์อยู่ในจิตใจของร่างกายอันนั้นอีก ยังแต่ธาตุ นั่นแหละ กายก็กลายเป็นธาตุ ใจก็เป็นธรรมธาตุ จั่งซั้น แล้วคนที่มีความจริงมาเป็นเครื่องปรึกษาเจ้าของเอง ก็คือธรรมะนั่นแหละ คำว่าความจริงก็เลย นั่นแหละ เป็นเพื่อนที่ดีที่สุดเลย สิผิดพลาดก็ตัวเองนั่นแหละ สิถูกต้องก็ตัวเองนั่นแหละ แล้วคนที่มีธรรมะจึงบอกว่า บ่ได้ตีบตันหนทางเด้อ แต่ว่าการสิออกจากสิ่งทั้งหลายทั้งปวงนั่นน่ะ ก็เลยต้องอาศัยวิถี แนวทางการปฏิบัติ คำว่าพระศาสดา ศาสะนี่แปลว่าหนทาง ทางเดิน ดามาจากคำว่าอัตตา บุคคลผู้ควรกระทำตาม เลยเอิ้นพระศาสดามั่ง เลยเอิ้นพระพุทธเจ้ามั่ง ธรรมะมันมีของมันอยู่จั่งซั้น แต่ว่าเพิ่นเป็นผู้ไปค้นพบค้นพ้อ เลยเอิ้นว่าพระศาสดา บ่ได้เกี่ยวกับศาสนาใด ธรรมะนี่ นิโกรก็มาฝึกได้ อินเดียก็ฝึกได้ สิเว้าเรื่องแยกแยะออกเป็นประเทศประเทศก็ดี คนป่าบ้าใบ้ทั้งใดก็ผิด มาฝึกได้ทั้งหมด ฝรั่งอังกฤษก็ฝึกได้ ทำสมาธิได้ ถึงความสงบได้เสมอกัน คำว่าธรรมะนี่บ่แม่นของพระพุทธศาสนา เป็นของทุกๆคน แต่ว่าคนๆผู้นั้นน่ะสินำเข้าไปปฏิบัติบ่นั่นแหละ แล้วเพิ่นจึงเอาธรรมะเป็นใหญ่ เอาธรรมเป็นใหญ่ พุทธะมันแปลว่าผู้รู้ เข้าถึงความจริงของสรรพสิ่งทั้งหลายทั้งปวงว่ามีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา บ่เปลี่ยนเป็นอื่นเลย สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดานี่ สิจีรังยั่งยืนบ่มี มีแต่ความเดินทางไปสู่ความแตกดับเท่านั้น นี่เอิ้นว่าธรรมะ เป็นความจริงมาตลอดกาล พระพุทธเจ้าสิเกิดขึ้นบ่เกิดขึ้น ธรรมะก็ยังแสดงความจริงอยู่จั่งซี้ ว่าเฮาบ่ยึดนะ แต่ก่อนที่แรกเริ่มเฮาอาจจะยึด ยึดอยู่ ยึดพระพุทธ พระธรรม พระสงฆ์ ยึดพระสงฆ์ พระสงฆ์ทั้งหลายนี่ เป็นผู้ทรงธรรมะของพุทธเจ้ามาเรื่อยๆ จั่งว่าเฮานี่เห็นคุณค่า ก็เลยต้องอาศัย สมมุติก็เดินทางเข้าสู่วิมุตติ เมื่อถึงวิมุตติแล้วก็ต้องอาศัยสมมุติในการดำเนินคือเก่านั่นแหละ แต่ว่าถึงที่สุดแล้วเฮาก็ต้องอยู่เหนือธรรม อยู่เหนือสิ่งทั้งปวง แต่เอาธรรมมาเว้า เอาหลายๆอย่างนั่นแหละมาเว้า จั่งซั้น เฮาบ่มีที่พึ่ง เฮาบ่ทันรู้จักที่พึ่ง คนนั่นน่ะ บ่ศึกษาธรรมะ บ่ศึกษาธรรมะ ก็เลยหนีจากความสามารถของตนเอง ไปพึ่งผู้อื่น เวลาตกใจ ย้าน หวาดกลัว เข้าป่าเข้าดง ไปพึ่งสิ่งศักดิ์สิทธิ์อันอื่นนะ พึ่งผีสางนางไม้เทวดา แม้กระทั่งว่าพึ่งบุคคลอันเป็นพระสงฆ์ก็ซ่าง มันยังบ่ทันได้เป็นที่พึ่งอันประเสริฐสูงสุดเท่ากับธรรมะ คือความจริงในตนเอง หรือว่าเวลาเฮาย้านแต่กี้เฮาก็เป็นอยู่ คิดถึงหลวงปู่ คิดถึงหลวงปู่มั่น หลวงปู่เสาร์ คิดถึงหลวงตา หลวงปู่องค์นั้น หลวงปู่องค์นี้ ก็เป็นเครื่องพึ่งทางใจอย่างหนึ่ง เป็นเครื่องยึดไว้ซะก่อน แต่ว่ามันถึงที่สุดแล้วมันบ่ยึดหยังดอก ถึงที่สุดแล้วบ่ยึดหยังเลย มีแต่ว่าง มีแต่ว่างอย่างเดียว ว่างๆ บ่คิดอย่างเดียวก็จบเลย นั่นแหละ ถ้าถึงที่สุดแล้วมันบ่ได้ยากดอก บ่มีหยังจักอย่างเลยบัดนี้นะ แม่นเฮาสิเห็นหยังมาทนโท่อยู่ก็ซ่าง ผีหยังก็ตาม เสือก็ซ่าง คนมาฆ่าก็ซ่าง มันสิเฉย มันสิบ่มีความรู้สึกใดๆทั้งสิ้น นี่คือผู้อยู่เหนือธรรม เหนือสิ่งทั้งหลายทั้งปวงมันสิเป็นแบบนั้น คนมาฆ่าแม่นรู้อยู่ก็ซื่อๆอยู่ บ่มีอาการกระวนกระวายร้อนรนหรือสิหนีหรือสิคิดขัดขืนหรือต่อสู้หยัง มันซื่อๆ มันว่าง นั่นแหละ ว่าง ว่างแบบนั้น ว่างบ่คิด เรียกว่าสิ้นคิดมั่ง หยุดคิดมั่ง อสังขตธรรมมั่ง เป็นจั่งซั้น พวกเฮาก็ แต่ละคน แต่ละคนมีความสามารถที่จะเข้าถึงตรงนี้เบิด แต่อาศัยจิตใจที่เด็ดเดี่ยวเด้อ อาศัยจิตใจตัวเอง เด็ดเดี่ยวตัวเอง บ่มีผู้ใดเฮ็ดให้ไผได้ นอกจากตน ตัวเองต้องทำเอาเอง เดินเอาเอง เพิ่นวางไว้แล้วแนวทางปฏิบัติ เลยเอิ้นว่าพระศาสดา พระพุทธเจ้าหรือพระศาสดานี่วางแนวทางหลักการไว้แล้ว เดินตามนี้ นั่นแหละ จั่งว่าพวกเจ้าสิผิดพลาดนั่น ว่าพวกเจ้าสิเดินสุดทางบ่ หรือสิบ่เริ่มก้าวแรกที่ต้องเดินทางตาม เนี่ยต่างหาก นี่ต่างหาก นี่แหละจั่งว่ามันขึ้นอยู่กับตัวไผตัวมัน อันนี้ บ่มีผู้ใดเอาให้กันได้ บ่มีไผเฮ็ดให้กันได้ ไผสิไปถอดความรู้สึก วางความรู้สึกในความกล้าและความกลัวให้กันได้เนาะ และฝึกหัดตนเอง พยายามอยู่กับตนเองให้มาก เพิ่นก็บอกตัวพึ่งตนกับพึ่งธรรมแหม ธรรมคือความจริงของทุกชีวิตสรรพสัตว์ นี่เอิ้นว่าพึ่งธรรม พึ่งตนก็อาศัยตนเข้าไปศึกษาและฝึกหัดและปฏิบัติสู่ด้วยตนเอง จึงเรียกว่าพึ่งตนพึ่งธรรม เมื่อถึงรู้แจ้งแทงตลอด รู้จริงวางไปเบิดแล้วนั่นน่ะ มันก็อยู่เหนือธรรมหรือสิ่งทั้งปวงทั้งเบิดนั่นแหละ นะ ถึงว่าฝึกหัดเอา แนวทางเพิ่นก็บอกไว้แล้ว อยู่ในลมหายใจเด้อ นะ หนทางอันใดเป็นหนทางอันเกิด หมายถึงเฮาคิดถึงบุคคลผู้นั้น บุคคลผู้นี้ สัตว์นั้นสัตว์นี้ บ้านรถสิ่งของทรัพย์สมบัตินั่นนี่ ก่อเกิดความรู้สึกในความพอใจมั่งบ่พอใจมั่ง เนี่ย รัดสั้นคักเด้ แนวคิดนี่ก็รัดสั้นให้แล้วนี่ ว่าแต่คิดถึงคน เป็นภาระโลด ห่วงโลด ฮักโลด ซังโลด นี่เป็นภาระละ นำภาระสิ่งทั้งหลายเหล่านั้น ตัวเองได้นำเข้ามาสะสมในความรู้สึกตัวเองไว้ รู้สึกกระวนกระวายแบบนั้นแบบนี้ นี่แหละ คนพาลบ่แม่นไผดอก เฮาเองล่ะเด้อ พาลแปลว่าหยัง พาลแปลว่าภาระ คนที่มีภาระมาก เขาเอิ้นคนพาล นั่นแหละ มันแตกขยายไปกว่านั้น แต่ว่าเฮาย่อลงมา คำว่าพาลของเฮาคือภาระ เพราะฉะนั้นคือว่าภาระหาเวบ่ ปัญจขันธานี่คือภาระอันหนึ่งที่แบกไว้เจ้าของเองแล้ว แล้วก็ภาระหาเวไปแบกขันผู้อื่นอีก มันธรรมดาบ่ แหละ เอิ้นว่าคนพาล บ่แม่นไผดอกคนพาล คนพาลก็กูดีๆ นี่แหละ เข้าใจว่าล่ะ บ่ต้องไปว่าไผ คนพาลนี่ฮะ น้อมเข้ามาหาเจ้าของเด้อ คนมีภาระมาก คนพาล คนหาเรื่อง หาเรื่องผู้อื่น ภาระตัวนั้นคือ พอ อา พา ลอ ลิง ไปหาพาลผิดผู้นั้นผิดผู้นี้ ก็ตัวเองได้เป็นผู้รับคือเก่า มันบ่ไปไสเด้ มันก็มาพาลหรือภาระตัวเองคือเก่าเด้ นั่นแม่นบ่ซั่น เป็นภาระตัวเองจะต้องไปแก้ นั่น คือเก่า มันไปไส นั่นล่ะ บอกว่า ถามหาคนพาลน่ะ ถามหากูนี่ เข้าใจว่าล่ะ เจ้าของเองนั่นนะ คนพาลที่สุดคือกูนี่ล่ะ นี่โลด ต้องไปหาหม่องอื่น ถ้าบ่อยากพาลน่ะ อยู่ในลมหายใจ อยู่ในลมหายใจเข้าออก อยู่ในอุณาโลมมั่ง พยายามเบิ่งความคิดของเจ้าของมั่ง นั่นแหละ กายเวทนาจิต เดี๋ยวก็เหนือพ้นธรรมไปทั้งปวงดอก สิ่งทั้งหลายทั้งปวงเนี่ย เอิ้นว่าธรรมทั้งเบิดนั่นแหละ ทั้งเกิดทั้งดับเป็นแบบนั้นแบบนี้ มันก็รู้ มันก็เข้าใจเบิดแหละ ไผก็ดี ความรู้มันบ่ได้ต่างกันดอก คนเฮาฮู้ใคร่ว่าเกิดกับฮู้ใคร่ว่าตาย ฮู้เพราะว่าความเกิดนี่ไปคิดถึงผู้นั้นผู้นี้ เป็นห่วงนั้นห่วงนี้ นี่ความเกิดเป็นจั่งซี้เนาะ ฮู้เพราะว่าความดับนี่แปลว่า คือบ่ไปคิดถึง แน่ มันก็ละอารมณ์ออกได้แล้วแหม นี่แหม ฮู้อยู่ส่ำนี่ก็พอแหม อย่าไปฮู้อิหยังมากมายก็ได้ดอก แล้วก็หยุดคิด บ่ปรุง บ่แต่ง บ่นึก บ่คิดถึงไผ บุคคล สัตว์ สิ่งของ อดีต อนาคต เกิดบ่ได้ อยู่แต่ในลมหายใจ มันก็ดับนั่นตั๊ว เอาล่ะ พอ